Hold on to this computer. Yeah. So, okay. So if you select any one of the problem which you feel the toughest or tougher, we will solve that today. Now, okay. Maybe one or two depending on the type. Okay. So what's your opinion? So a problem solve, JH. Circular prime. Circular prime. Okay. One option is circular prime. Any other? Give you options. We will select one. Any opinions for remaining? Happy prime easy on the. Is happy prime easy? Yes. Easy on the. Okay. Fine. Then other doctor on the. Okay. So circular prime. Is it okay for all? Any issues or any other question? Any other solutions? Shall we start solving happy prime? Sorry. Circular prime. Circular. Yes, sir. Okay. Let me solve it. So I will share my screen first. Okay. Try to try to understand what the process I am doing. Okay. I will also do as a student. Okay. Circular prime. Yes. So first of all, try to read the problem. Okay. Sir, then explain the na. Okay. Nikhil. Okay. Yeah. So first circular prime question read jayand, correct. Okay. So a problem hai na, meeku test cases pass out and ki me program cheyataniki kavalsina information anta that will be present in your problem. So try to read question perfectly. Ante oka 10 minutes waste aina parledu, but put your effort in reading the question. Okay. So a circular prime is a integer number with the property that any rotation of the number's digit is prime in case rotations refer to cycling the digit of a number. For example, the rotations of 1 2 3 4 or 1 2 3 4 2 3 4 1 3 4 1 2 and 4 1 2 3. So every time one number is removing from the left side and adding to the right side, so that is a rotation. So left rotate and right rotate and we will get the same values. You can cross check. Okay, if we do right rotation or left rotation, we will use to get the same values. Okay. Yeah, so that is about the rotation. So because the number contains four digits, we get four different values for rotations. If the digit contains six numbers, then how many rotation values will come? Six rotations. So 1 2 3 4 undi kabatti we got like four different values. 1 2 3 4, 2 3 4 1, 3 4 1 2, and 4 1 2 3. Every time the first value is going to last. So initially 1 2 3 4, 1 went to last, 2 3 4 1, next 2 went to last, 3 4 1 2, next 4 went to 3 went to last, 4 1 2 3, next 4 went na malli repeat ayyedi 1 2 3 4. So these are the four values we got by rotation. So what is a circular prime? If we rotate a number, all the rotations it can do. So if all the numbers are prime, then it is a circular prime, right? Yeah. So for that, he is asking us to write three functions: rotate number, is circular prime, nth circular prime. Okay. Yeah. So let's see what are the things we should not use. Do not use strings, string indexing, list, and recursion. We should not use strings. We should not use list. We should not use recursion. Okay. Okay. Guys, if you have any doubt in between, stop me at that part. Okay. Last work ko aakandi. Stop me at that part and ask the doubt. Okay. I can't see. Sir. His hand raises. You can interrupt me in between. No problem. Siddharth, tell me, Siddharth. Recursion and ends, sir. Okay. Recursion and ends. Yeah, yeah. Initially, is the recording? Yeah, recording is happening. Okay. Recursion means initially when we discuss about the functions. So on the first day of the functions, I said you something like a function calling itself inside in it, like oka function. అదే ఫంక్షన్ ని కాల్ చేసుకునేది ఇన్ సైడ్. ఓకే, ఫర్ సపోజ్ ఐ విల్ షో సమ్ ఎగ్జాంపుల్, బట్ ఇస్ ఇట్ నౌ నెసెసరీ టు డిస్కస్ దట్? జస్ట్ గివ్ మీ సెకండ్ గైస్, సమ్వన్ ఇస్ కాలింగ్.
Just 1 minute, guys. Meanwhile, someone, tell Siddharth what is the recursion if you know that. It's not in the topic, but just for a minute or two, if I for me to send this message, just have a small interaction. Okay. You can explain Siddharth what recursion is in a simple steps. Okay, I'm done. I'm ready to take the session, continuing the session. Okay, so Siddharth, I feel like recursion is not the present topic. We can discuss it later because there is a special module on recursion. We can discuss it about in depth when the module came. Okay. Okay, sir. Yeah, but the basic definition is if function calling itself inside itself. Okay. Okay, function dan local call cheskunte, it's a recursion. And we'll have a detailed discussion when the time arrives. Okay. Meanwhile, I will just try to download the write-up. And sorry, I downloaded the write-up. I will download the handout. And naku inkoka doubt, this nth circular prime is in the same fashion of the previous problems, right? Ante mundu ichina nth happy number, nth powerful number or something circular, left truncatable prime adhe model lo undi kada, deeni cheyadaniki enduku anta kashtapaddaru? Rotations degra akkada problem avutundi sir. Okay, let me do that. Extract here. Okay. These are the normal test cases. Meeku ganipichede naaku ganipistundi. Let me do this. So okay, so first see what the first test case is. So nth circular prime ante it will give us a number. So first one isthunaru, first circular prime entha output chuddam. So first circular prime is 2. Okay, first prime is 2 and 2 is only one digit, so 2 is obviously a circular. Okay, so they are starting the numbers from 1 and they are considering 2 as the first circular prime. Okay, so we'll start doing the problem. Before that, if I ask you to tell me what is the third even number, how will you say that? Third even number, how will you say that? Someone already knows the answer, you can tell me, no problem. If I ask you to say third even number, how do you say that? Sir, condition batti starting number nunchi check chesukunta veltam. So okka nimisham, so condition batti starting number nunchi we will check annavu. So what is the condition there? If number is divisible by 2. Okay, if number is divisible by 2, yeah, we know that if number is divisible by 2 and the remainder is 0, that is even. Okay, yeah. So a numbers check chestam. One nunchi check chestam. One nunchi check chestam. So first one check chesa. 1 percentile 2 is not equal to 0. Okay, vadilesa. Next 2 percentile 2 not equal to 0. Okay, it's even. 3 percentile 2 not equal to 0. Not even. Ala eppudu varaku cheyali? 6 varaku sir. 6 ani kala telusu. I mean manam store chestunta veltam ga sir. Equal to 0 counter. Weightin store chestunta veltam. Even numbers ni. Even numbers ni store cheskovala? Is it required? Naku anni avasaram ledu kada. Third vaste chalu. స్టోర్ చేసుకోవటం ఎందుకు మిగతావి ముందువి? ఐ మీన్ స్టోర్ అంటే జస్ట్ ఇంక్రిమెంట్. ఇంక్రిమెంట్ వాట్ డు యు మీన్ బై ఇంక్రిమెంట్? క్లియర్ గా ఇక్కడ ఇంక్రిమెంట్ అంటే ఏంటి? అంటే ఒక వేరియబుల్ ని ఫస్ట్ 0 లేక డిఫైన్ చేస్తా సార్. సార్ ఒక వేరియబుల్ ని 0 నుంచి స్టార్ట్ చేసాం. ఓకే. వెన్ నాకు ఫస్ట్ ఈవెన్ వచ్చినప్పుడు ఆ ఈవెన్ ఏమో ఈ వేరియబుల్ లో ఇంక్రిమెంట్ చేస్తా. ఒక ఈవెన్ దొరికినప్పుడు ఈ వేరియబుల్ ని ఇంక్రీజ్ చేస్తా అంతేనా? అంతే సార్. ఓకే, ఈ వేరియబుల్ ని 1 చేసాం. అలా ఈ వేరియబుల్ ఎంత వచ్చేదాకా నువ్వు ఐటరేట్ చేయాలి? 3. ఎందుకు 3 వచ్చేదాకా? మనకు కావాల్సింది థర్డ్ ఈవెన్ నంబర్ కదా. పర్ఫెక్ట్.
Yeah, absolutely. Okay. So if I ask you to find out the third even number, okay, మీరు ఆలోచించకుండా సిక్స్ అని చెప్పారు సార్, బికాస్ యూ నో ఇట్, ఐ మీన్ ఆల్రెడీ మీ బ్రెయిన్ లో స్టోర్ అయ్యింది సిక్స్ అనేది. సో ఆలోచించకుండా సిక్స్ అని వచ్చేసింది. బట్ ఇన్ జనరల్ గా చేయాలి అంటే జనరల్ గా ఎలా చేస్తాం, ఫస్ట్ వన్ నుంచి స్టార్ట్ చేస్తాం. ఓకే, అండ్ మన కండిషన్ ఏంటి, వన్ పర్సంటైల్ టు ఈక్వల్ టు జీరోవా కాదా. ఓకే, వన్ పర్సంటైల్ టు ఈక్వల్ టు జీరో అయితే జీరోవా కాదా, కాదు. నెక్స్ట్ టూ పర్సంటైల్ టు ఈక్వల్ టు జీరో, ఓకే, విచ్ ఈజ్ ఈక్వల్. సో నేను ఇక్కడ కౌంట్ వన్ అంటున్నా అంటే నా ఫస్ట్ ప్రైమ్ నెంబర్ దొరికింది, సారీ నా ఫస్ట్ ఈవెన్ నెంబర్ దొరికింది, ఐ ఫౌండ్ మై ఫస్ట్ ఈవెన్ నెంబర్. బట్ నాకు కావాల్సింది ఏంటి, సో సమ్ వన్ ఆస్క్ మీ టు గివ్ మీ ద థర్డ్ ఈవెన్ నెంబర్, సో ఐ షుడ్ నాట్ స్టాప్ ఇట్ హియర్, నేను ఇక్కడ ఆపకూడదు. ఓకే, సో ఐ నీడ్ టు గో నెక్స్ట్. త్రీ పర్సంటైల్ టు ఈక్వల్ టు జీరో, సో త్రీని చెక్ చేశా, త్రీ ఇస్ నాట్ ఏ ఈవెన్, పర్సంటైల్ టు ఈక్వల్ టు జీరో అవ్వాలి, సో కౌంట్ నేను పెంచవసరం లేదు. నెక్స్ట్ ఫోర్, ఫోర్ పర్సంటైల్ టు ఈక్వల్ టు జీరో, ఎస్సి ఈక్వల్ టు టూ. సో ఈ లెఫ్ట్ సైడ్ నెంబర్స్ ఎప్పటి వరకు ఇంక్రిమెంట్ చేస్తూ వెళ్ళాలి, ఈ వన్ టూ త్రీ ఇంక్రిమెంట్ చేస్తున్నాయి కదా లెఫ్ట్ సైడ్, కండిషన్ ఈ సేమ్, పర్సంటైల్ టూ ఈ సేమ్, బట్ ఈ వన్ టూ త్రీస్ ఎవ్రీ టైమ్ ఇంక్రీజ్ అవుతుంది, అది ఎప్పటిదాకా చేసుకుంటూ వెళ్ళాలి, థర్డ్ ఈవెన్ నెంబర్ వచ్చే వరకు. థర్డ్ ఈవెన్ నెంబర్ వచ్చిందని మనకు ఎప్పుడు తెలిసింది, అవర్ కౌంట్ సి విల్ బికమ్ త్రీ, వీ కెన్ నో దట్ వీ గాట్ ఏ థర్డ్ ఈవెన్ నెంబర్. సో నెక్స్ట్ ఇంక్రిమెంట్ చేసా, ఫైవ్ పర్సంటైల్ టు ఈక్వల్ టు జీరో, సారీ ఇక్కడ ఇంక్రిమెంట్ అవుతుంది సి, బికాస్ ఫైవ్ పర్సంటైల్ టూ ఈజ్ నాట్ మనకి కరెక్ట్ కాదు. సిక్స్ పర్సంటైల్ టు డబుల్ ఈక్వల్ టు జీరో, ఎస్ సి త్రీ ఈక్వల్ టు త్రీ. సో ఎప్పుడైతే సి నాకు త్రీ అయిందో నేను అడిగా, నాకు థర్డ్ ప్రైమ్ థర్డ్ ఈవెన్ కావాలి అని, సో నేను అడిగింది ఎన్ ఈక్వల్ టు త్రీ, నాకు థర్డ్ ఈవెన్ కావాలి, దాన్ని ఎన్లో స్టోర్ చేశా, మీరు ఒక కౌంట్ పెట్టుకున్నారు త్రీ ఈక్వల్ అయినప్పుడు ఆపారు. సో దీనికి కండిషన్ ఎవరు ఆపాలంటే, సి లెస్ దెన్ ఆర్ ఈక్వల్స్ టు ఎన్. ఓకే, వైల్ సి లెస్ దెన్ ఆర్ ఈక్వల్స్ టు ఎన్, సో మనం సి త్రీకి ఈక్వల్ అయినప్పుడు ఆపేయాలి. ఓకే, సో సరే పోనీ ఇలా కూడా రాసుకోవచ్చు, వైల్ సి డబుల్ ఈక్వల్ టు, ఓకే సి డబుల్ ఈక్వల్ టు ఎన్ రాస్తే ఏమైంది అంటే, వైల్ లూప్ లోపలికి సి డబుల్ ఈక్వల్ టు ఎన్ అయినప్పుడు వెళ్ళింది, ఫస్ట్ సి వన్ వాల్యూ, వన్ డబుల్ ఈక్వల్ టు త్రీ వెళ్ళదు లోపలికి, అది ఫస్ట్, సారీ సి జీరో, మై బ్యాడ్, సి జీరో, సి లెస్ సి జీరో అన్నప్పుడు ఈక్వల్ టు త్రీ ఎన్ పెడితే వైల్ లూప్ లోపలికి వెళ్ళదు. సో మన బ్రేకింగ్ కండిషన్ సి ఎన్ ఈక్వల్ అయినప్పుడు ఆపాలి. సో వైల్లో ఏం రాయాలంటే దానికి నెగేటెడ్గా రాయాలి. సో సి లెస్ దాన్ ఆర్ ఈక్వల్ టు, సి జీరో నుంచి స్టార్ట్ చేస్తున్నాం కాబట్టి సి ఎన్ కన్నా తక్కువ అండ్ ఈక్వల్ ఉన్నప్పుడు వైల్ లూప్ లోపలికి వెళ్ళాలి. ఓకే, యా ఈక్వల్ ఉన్నప్పుడు ఎందుకు వెళ్ళటం, త్రీ దొరకంగానే ఆపేయచ్చు కదా, సి లెస్ దాన్ అని రాసుకుంటే సరిపోయింది. ఇస్ ఇట్ రైట్, ఎస్ రైట్ ఆర్ రాంగ్, లెస్ సి లెస్ దాన్ అని రాసుకుంటే సరిపోయింది, బికాస్ ఐఎమ్ స్టార్టింగ్ ఫ్రమ్ కౌంట్ జీరో, నన్ను అడిగింది వన్, నన్ను అడిగింది థర్డ్, సో సి వన్ పెట్టుకున్నా. ఓకే, కానీ కొంతమంది అడుగుతున్నారు లైక్ థర్డ్ ఈవెన్ అంటే మన కేసెస్లో జీరో నుంచి స్టార్ట్ అవుతుంది ఫస్ట్ కౌంట్ కదా, జీరో నుంచి స్టార్ట్ అవుతుంది, ఇఫ్ యూ టేక్ సి ఫ్రమ్ మైనస్ వన్ దెన్ దిస్ విల్ వర్క్. ఓకే, అదే మీరు సి జీరో నుంచి తీసుకున్నారనుకో దెన్ యూ నీడ్ టు రైట్ ఈక్వల్ టు హియర్, ఎందుకంటే ఫస్ట్ నేను డైరెక్ట్గా ఫస్ట్ దాంతో ఈక్వల్ చేసి మొదలు పెడుతున్నా. ఓకే, సో టూ ఈక్వల్ అయినా మనకి కరెక్ట్ రాదు, అంటే ఫస్ట్ టైం ఈక్వల్ అయినప్పుడు వన్ అయిపోయింది, నెక్స్ట్ టూ అయిపోయింది, ఇక్కడ త్రీ అయిపోయింది. సో జీరో నుంచి స్టార్ట్ చేస్తే లెస్ దాన్ ఆర్ ఈక్వల్ టు ఎన్ అనాలి, ఇలా ఇలా ఏది ఫస్ట్ జీరో వన్ టూ తీసుకుంటే, అలా కాకుండా సి మైనస్ వన్ నుంచి స్టార్ట్ చేస్తే. సో ఇఫ్ సమ్ వన్ ఆస్క్ యూ టు ఫైండ్ ద థర్డ్ ఈవెన్ అండ్ దే స్టార్ట్ ద కౌంట్ విత్ జీరో, యూ కెన్ రైట్ ఇట్ లైక్ దిస్, సి ఈక్వల్ టు మైనస్ వన్ నుంచి స్టార్ట్ చేయొచ్చు అండ్ యూ కెన్ రైట్ ద కండిషన్ లైక్ దిస్, సి లెస్ దాన్ ఎన్ రాసుకొని లోపల ఐ విల్ ఆస్క్ ఇఫ్ ఈజ్ ఈవెన్, ఈజ్ ఈవెన్ అని ఒక ఫంక్షన్ రాసుకున్నా, దానికి నేను నెంబర్ పంపిస్తే అది నాకు ఈవెనా కాదా చెప్పింది. సో ఐ విల్ టేక్ ఒక నెంబర్ తీసుకుంటున్నా, ఈ ఐ ఐ అనేది ఎవ్రీ టైం ఒక్కొక్కటి ఇంక్రిమెంట్ అవుతుంది కదా, దానికోసం ఐ అనేది స్టార్ట్ విత్ వన్. సో ఇఫ్ ఈజ్ ఈవెన్ ఆఫ్ వన్ ఈక్వల్ టు ట్రూ అయితే, సో స్పెసిఫిక్గా ఈక్వల్ టు ట్రూ, ఓకే రాద్దాం, దట్స్ ఓకే, ఈక్వల్ టు ట్రూ అయితే ఏవి ఇంక్రిమెంట్ అవ్వాలి, ఈజ్ ఈవెన్ ఆఫ్ వన్ ఈక్వల్ టు ట్రూ అయితే, సో సి ఈక్వల్ టు మైనస్ వన్ నుంచి స్టార్ట్ చేస్తాను అనుకుందాం, బికాస్ దే ఆస్క్ ఇలా ఇలా అడిగారు అనుకుందాం, జీరో వన్ టూ అడిగారు అనుకుందాం, సో సి ఇంక్రిమెంట్ అవ్వాలి, రైట్, సి ఈక్వల్ టు వన్,
సారీ అంతేనా సి ఈక్వల్ టు 1 ఇంక్రిమెంట్ అవ్వాలి అంతేనా ఇంక్రిమెంట్ సి ప్లస్ ఈక్వల్ టు 1 ఎందుకంటే ఈక్వల్స్ టు సి ప్లస్ 1 yes మీరు సి ఈక్వల్ టు 1 రాస్తే ఎవ్రీ టైం 1 ఏ అవుతది సో యు నీడ్ టు రైట్ సి ప్లస్ ఈక్వల్ టు 1 ఎవ్రీ టైం ఒకటి ఇంక్రిమెంట్ చేయాలి అంటే 1 వాల్యూ 2 అవ్వాలి 2 వాల్యూ 3 అవ్వాలి 3 వాల్యూ 4 అవ్వాలి అలా అవుతూ వెళ్ళాలి అందుకు సి ప్లస్ ఈక్వల్ టు 1 అండ్ బ్రేకింగ్ కండిషన్ సి లెస్ దాన్ n ఎప్పటి వరకు n కన్నా తక్కువ ఉండిదో అప్పటి వరకు ఐటరేట్ అవ్వచ్చు ఈజీ ఈవెన్ రాసా ఇప్పుడు అంతా కరెక్ట్ గా ఉన్నట్టేనా బానే ఉందా కోడ్ ఏదైనా మిస్ అయిందా ఏమన్నా మిస్ అయ్యామా డిడ్ వి మిస్ ఎనీథింగ్ ఒకటి మిస్ అయ్యాం చూడండి ఐ అనేది ఎవ్రీ టైం 1 2 3 4 5 6 అవుతుంది సో బట్ ఇక్కడ నా ఐ 1 ఉంది ఐ ఇంక్రిమెంట్ చేయట్లా మళ్ళీ ఫర్ లూప్ ఇన్ఫినిట్ లూప్ వెయిట్ ఐ ప్లస్ ఈక్వల్ టు 1 ఓకే ఇప్పుడు ఈ కోడ్ లేదన్న మిస్టేక్ ఉందేమో ఐడెంటిఫై చేయండి I will show you. సో ఈజీ వన్ రాసే ఇఫ్ n పర్సంటైల్ 2 ఈక్వల్ టు 0 రిటర్న్ ట్రూ అయ్యింది లేదా రిటర్న్ ఫాల్స్ అయ్యింది ఇక్కడ నేను స్పెసిఫిక్ గా ఎల్స్ పెట్టలేదు ఎందుకంటే రిటర్న్ అవ్వగానే నా ఫంక్షన్ ఎగ్జిక్యూషన్ ఆగిపోయింది ఐ నో దట్ అండ్ కింద స్టెప్ కి వెళ్ళదు ఐ ఆల్రెడీ ఎక్స్ప్లెయిన్ యూ రిటర్న్ అవ్వగానే నా ఫంక్షన్ అక్కడతో ఎగ్జిక్యూషన్ ఆగిపోయింది సో కిందకి వెళ్ళదు సో ఫస్ట్ ఎప్పుడైతే ఈవెన్ నెంబర్ అయిందో రిటర్న్ ట్రూ అయిపోయింది ఇది ఎగ్జిక్యూట్ అవ్వదు అలాగే ఎప్పుడైతే n ఈక్వల్ టు ఫాల్స్ అయిందో ఈ లైన్ ఎగ్జిక్యూట్ అవ్వకుండా ఆటోమేటిక్గా ఈ లైన్ ఎగ్జిక్యూట్ అయింది సో అందుకు నేను స్పెసిఫిక్ గా ఎల్స్ రాయలేదు ఓకే సో రాశాను సో ఐ విల్ ఓకే ఈస్ లాస్ట్లో ప్రింట్ అయ్యి అంటాను సరిపోయి ఓకే ఐ విల్ ట్రై టు రన్ దిస్ కోడ్ గివ్ మీ సెకండ్ సార్ లైన్ 28 లో చేంజ్ చేయాలి కూల్ వి విల్ సీ దిస్ అవుట్పుట్ అండ్ వి విల్ సీ వాట్ వి నీడ్ టు చేంజ్ పైథాన్ స్పేస్ అండ్ సర్క్యులర్ ప్రైమ్ n ఇస్ నాట్ డిఫైన్డ్ అంటుంది n ఎక్కడ ఉంది ఒక n ఇవ్వలేదు n ఇస్ 2 0 1 2 అన్నాం కదా ఇదే ప్యాటర్న్ ఫాలో అవుదాం సెకండ్ ఈవెన్ నెంబర్ స్టార్టింగ్ ఫ్రమ్ 0 సో చూడండి అది తిరుగుతూనే ఉంది ఇన్ఫినిట్ లూప్ తిరుగుతుంది నేను ఎక్కడ స్పెసిఫిక్ ఇన్పుట్ అడగలేదు యూజర్ని సో ఇట్ ఈస్ రన్నింగ్ ఇన్ ఇన్ఫినిట్ లూప్ ఎందుకు ఇన్ఫినిట్ లూప్ తిరుగుతుంది లెట్ అస్ ప్రింట్ సంథింగ్ అండ్ సి ప్రింట్ ఇక్కడ నేను సిని అన్ని ప్రింట్ చేస్తున్నా ఏమొచ్చిద్దో అని ఓకే -1 -2 -1 -2 -1 అని అవుతుంది చూడండి ఎప్పుడు సో ఎన్ ఇనిషియల్గా 2 అన్న సో ఎన్ కదా ఐ ప్రింట్ చేయాలి మై బ్యాడ్ సో చూడండి -1 -1 -1 ఎప్పుడు వాల్యూ అదే వస్తుంది కౌంట్ -1 వస్తుంది ఐ అనేది 1 వస్తుంది అంటే నా ఐ చేంజ్ అవ్వట్లేదు ఎక్కడ ఐ చేంజ్ అవ్వట్లా కౌంట్ చేంజ్ అవ్వట్లా కౌంట్ ఎప్పుడు చేంజ్ అయ్యింది సి ఎప్పుడు చేంజ్ అయ్యింది ఎందుకు ఐ వాల్యూ ఇనిషియల్ గా 1 స్టార్ట్ అయింది 1 percentile 2 = 0 కాదు దెన్ 2 చెక్ చేయాలి బట్ నా ఐ అనేది ఇంక్రిమెంట్ అవ్వట్లేదు ఎందుకు ఇఫ్ కండిషన్ లో వెళ్ళలేదు సో నా ఈ సిఈ ఐ ఎప్పటికీ ఇంక్రిమెంట్ అవ్వట్లేదు సో ఏం చేయాలి ఈ ఐని ఇఫ్ కండిషన్ బయట పెట్టాలి అంటే ఈవెన్ అయినా కాకపోయినా నా ఐ అనేది ఇంక్రిమెంట్ అవ్వాలి మన పైన రాసింది చూడండి ఇది ఈవెన్ కాదు అయినా నా ఐ ఇంక్రిమెంట్ అయింది కానీ సి అనేది ఎప్పుడు ఇంక్రిమెంట్ అవుతుంది ఓన్లీ ద కండిషన్ సాటిస్ఫైస్ సి ఇంక్రిమెంట్ అవుతుంది సో మీరు పేపర్ మీద ఇలా రాసుకున్నప్పుడు కాన్సన్ట్రేట్ హియర్ చెక్ హియర్ సో ఈజ్ ఈవెన్ అయినప్పుడు మాత్రమే నా సి ఇంక్రిమెంట్ అవ్వాలి ఓకే లేదా ఇంక్రిమెంట్ అవ్వకూడదు అందుకని ఇక్కడ కండిషన్ అంటే సి అన్నిటికీ లేదు కానీ ఐ మాత్రం అన్నిటికీ ఇంక్రిమెంట్ ఉంది సో ఐ అనేది కండిషన్లో ఉండవసరం లేదు ఇట్ షుడ్ బి ఇన్సైడ్ ద లూప్ దట్స్ ఎనఫ్ సో ప్రస్తుతానికి తీసేస్తున్నా యా క్రాస్ చెక్ హియర్ 7 సో కరెక్ట్ వచ్చిందా ఈ 7 థర్డ్ ఈవెన్ నో సో ఎక్కడో మిస్టేక్ జరుగుతుంది ఏ మిస్టేక్ జరుగుతుందో ఫైండ్ అవుట్ చేద్దాం ఇప్పుడు సో ఇక్కడ నేను ఒక ప్యాటర్న్ రాసుకున్నాం కదా ఇది ప్రింట్ అవుతుందో లేదో చూద్దాం సో ఎవ్రీ టైమ్ ప్రింట్ సి కౌంట్ కామా ఐ
కౌంట్ కామా ఐ ప్రింట్ ఇచ్చాను. సో ఫస్ట్ చూడండి, మైనస్ వన్ వన్ కౌంట్ మంది. నెక్స్ట్ టూ వచ్చింది, టూ వచ్చినప్పుడు కూడా మన కౌంట్ మైనస్ వన్ ఉంది, ఎందుకంటే టూ ఇక్కడికి వచ్చాక కౌంట్ ఇంక్రిమెంట్ అవుతుంది. ఫస్ట్ మైనస్ వన్తోనే వచ్చింది, ఇది వచ్చాక ఇంక్రిమెంట్ అవుతుంది. సో నేను ఈ కౌంట్ తీసుకెళ్ళి ఈ కింద పెట్టుకుంటా. సో ఇప్పుడు చూడండి, మైనస్ వన్ వచ్చినప్పుడు కౌంట్ వన్, సారీ కౌంట్ మైనస్ వన్, వన్ వచ్చినప్పుడు కౌంట్ మైనస్ వన్, టూ వచ్చినప్పుడు కౌంట్ జీరోకి ఇంక్రీజ్ అయింది, అంటే ఒకటి పెరిగింది. ఓకే గుడ్, వెరీ గుడ్, ఎందుకంటే టూ ఈజ్ అవర్ ఈవెన్, పెరగాలి కౌంట్. అండ్ త్రీ వచ్చినప్పుడు స్టిల్ జీరోలోనే ఉంది. ఓకే త్రీ వచ్చినప్పుడు స్టిల్ జీరోలోనే ఉంది, ఓకే ఎందుకంటే త్రీ ఈవెన్ కాదు. ఫోర్ వచ్చినప్పుడు మళ్ళీ వన్ అయింది, వెరీ గుడ్, ఫోర్ ఈజ్ ఈవెన్. ఫైవ్ వచ్చినప్పుడు కూడా వన్లోనే ఉంది, ఫైవ్ ఈజ్ నాట్ ఈవెన్. సిక్స్ వచ్చినప్పుడు టూ, పర్ఫెక్ట్. టూ వచ్చినప్పుడు ఆపేయమంటున్నా, బయటకు వచ్చి సిక్స్ ప్రింట్ చేయాలి, కానీ సెవెన్ ప్రింట్ చేస్తుంది ఎందుకు? సో లోపల ప్రింట్ తర్వాత మళ్ళీ ఒకసారి ఐ ఇంక్రిమెంట్ చేస్తున్నాం నెక్స్ట్ ఐటరేషన్ కోసం. ఓకే అందుకు బయటకు వచ్చాక ఐ ఇంక్రిమెంట్ అవుతుంది. సో వీ కెన్ రైట్ ఐ మైనస్ వన్, సరిపోయింది. సో సిక్స్ వచ్చింది చూడండి లాస్ట్. సో వాట్ ఎవర్ నెంబర్ యూ గివ్, ఇట్ విల్ గివ్ దట్ ఈవెన్ నెంబర్. సో ఇఫ్ యూ గివ్ లైక్, రాకపోవచ్చేమో, ఐ డోంట్ నో, టైం పట్టిద్ది, అంత పెద్ద వద్దులే ఇప్పుడు, మనకి ఎక్కువ టైం లేదు. విల్ చెక్ ఫర్ యా దిస్ మచ్ ఇస్ అనమ్. సో దట్ ఈస్ 18716 ప్రైమ్ నెంబర్, 37434 అనేది. ఓకే కొన్ని ఎగ్జాంపుల్స్ చెకింగ్ చేసుకుందాం. ఫస్ట్ జీరో ఎయిత్ ప్రైమ్ నెంబర్, జీరో ఎయిత్ ఈవెన్ నెంబర్ ఏది? జీరో ఎయిత్ ఈవెన్ నెంబర్ టూ, ఫస్ట్ ఈవెన్ నెంబర్ ఫోర్, ఫిఫ్త్ ఈవెన్ నెంబర్. ఫిఫ్త్ ఈవెన్ నెంబర్ ఏమవ్వాలి? చెప్పండి ఫిఫ్త్ ఈవెన్ నెంబర్. 12. 5 ఇంటూ 2 ప్లస్ ఇంకొక 2. 12. 12, రైట్. ఓకే టెన్త్ ఈవెన్ నెంబర్, 32, సారీ 22, 10 ఇంటూ 2 20, యా 22. సో ఇట్స్ వర్కింగ్. ఓకే సో మనం ఏం రాసాము, ఈజ్ ఈవెనా కాదా అడుగుతున్నాం, ఈవెన్ అయితే కౌంట్ పెంచుకుంటున్నాం. ఓకే సో ఈ కోడ్ ఏం చేసిద్ది అంటే నాకు ఎంత ఈవెన్ నెంబర్ని రిటర్న్ చేస్తుంది ఈ కోడ్. అండ్ ఈ కోడ్ ఏం చేస్తుంది అంటే నాకు ఈవెన్ నెంబర్ కాదో చెప్తుంది. సో ఇప్పుడు ఇదే కోడ్ని యాజ్ టీజ్గా రెప్లికేట్ చేద్దాం. రెప్లికేట్ చేసి మనం ఎంత సర్క్యులర్ ప్రైమ్లో వాడుకుందాం. ఓకే ఎంత సర్క్యులర్ ప్రైమ్లో ఫస్ట్ ఇదే ప్రాసెస్ ఫాలో అయిపోదాం. కాకపోతే ఇక్కడ నేను ఎన్ ఈక్వల్ టు 10 కావాలని తీసుకున్నాను, బట్ ఇట్ విల్ బి పాస్డ్ బై యూజర్, యూజర్ ఇస్తాడు నాకు ఎన్ ఎంత అని, దీన్ని ఎన్ మార్చేసా ఎన్. మిగతాది సేమ్, ఐ ఈక్వల్ టు 1, కౌంట్ ఈక్వల్ టు 0, బట్ ఇక్కడ మనకి కౌంట్ 1 నుంచి స్టార్ట్ చేస్తున్నాం. మనం ఇందాక 0కి తీసుకున్నాం, లెట్ మేక్ ఇట్ 0 కౌంట్. ఓకే కౌంట్ ఐ ఈక్వల్ టు 1, సి ఈజ్ లెస్ దాన్ ఎన్, సేమ్ ప్రాసెస్. ఓకే ఓకే ఈజ్ ఈవెన్, నేను ఇందాక ఈవెన్ నెంబర్ చెక్ చేస్తున్నా కాబట్టి ఈజ్ ఈవెన్ వాడా, బట్ ఇప్పుడు నేను సర్క్యులర్ ప్రైమ్ చెక్ చేయాలి. ఓకే సో ఈజీ వెన్ తీసేసి ఈ సర్క్యులర్ ప్రైమ్ అని రాసుకుందాం. సారీ సర్క్యులర్ ప్రైమ్. సో నేను ఇప్పుడు ఈ సర్క్యులర్ ప్రైమ్ కాదు చెక్ చేస్తున్నప్పుడు సర్క్యులర్ ప్రైమ్ రాసా, బట్ ఈ ఫంక్షన్ ఎక్కడుంది, ఈ సర్క్యులర్ ప్రైమ్ ఎక్కడుంది, డిఫైన్ చేయాలి సార్, మనం రాయలేదు. సో వీ నీడ్ టు రైట్ ఇట్, అది మన కోడ్. సో వీ నీడ్ టు రైట్ ఈ సర్క్యులర్ ప్రైమ్. సో ఐ విల్ రైట్ ఇట్ హియర్, డెఫ్, సారీ కంట్రోల్ వి, ఈ సర్క్యులర్ ప్రైమ్. ఓకే సో సర్క్యులర్ ప్రైమ్కి ఒక నెంబర్ వస్తుంది, లెట్ మేక్ ఇట్ 10. సో ఇందాక మనం డెఫినేషన్ చదివాం, ఏది పీడిఎఫ్లో. సో వాట్ ఈజ్ ఎ సర్క్యులర్ ప్రైమ్, వెన్ వీ కెన్ కాల్ ఎ నెంబర్ యాజ్ ఎ సర్క్యులర్ ప్రైమ్, చెప్పండి. ఓకే ఒక నెంబర్ని రొటేషన్స్ చేశాక, ఆల్ రొటేషన్స్, పాసిబుల్ రొటేషన్స్ చేశాక కూడా ఆల్ నెంబర్స్ ప్రైమ్ అయితే వీ కెన్ కాల్ దట్ నెంబర్ యాజ్ సర్క్యులర్ ప్రైమ్. ఓకే అది క్లారిటీ మీకు ఉంది. అంటే ఇప్పుడు నేనేంటి, ఒక నెంబర్ తీసుకొని దాన్ని రొటేట్ చేయాలి ఫస్ట్. ఓకే ఒక ఫోర్ డిజిట్ నెంబర్ని ఎన్నిసార్లు రొటేట్ చేయగలను నేను? ఫోర్ టైమ్స్ రొటేట్ చేయగలను ఫోర్ డిజిట్ నెంబర్ని. ఓకే ఒక సిక్స్ డిజిట్ నెంబర్ని ఎన్నిసార్లు రొటేట్ చేయగలను? సిక్స్ టైమ్స్. సిక్స్ టైమ్స్. సో ఎన్ని రొటేషన్స్ వస్తాయో దేని మీద డిపెండ్ అయ్యి ఉంది? నంబర్ ఆఫ్ డిజిట్స్. నంబర్ ఆఫ్ డిజిట్స్. ఓకే సో ఫస్ట్ నేను ఒక ఫంక్షన్ రాసుకుంటా, నెంబర్ ఆఫ్ డిజిట్స్, డెఫ్ నెంబర్ ఆఫ్ డిజిట్స్, ఎన్ పంపించా. ఓకే నెంబర్ ఆఫ్ డిజిట్స్ రావాలంటే ఎవ్రీ టైమ్ ఒక్కొక్క నెంబర్ని డివైడ్ చేయాలి. ఓకే సో ఫస్ట్ కౌంట్ తీసుకుంటా, వైల్ ఎన్
greater than 0 0 yeah enduku okoka number ni divide chestu veldam divide so n equal to n to n modulo okay n modulo 10 chesthe em aitho alochinchandi ok sari 123 ane number isukunna 123 number ni 123 modulo 10 chesthe em aiddi రిమైండర్ వస్తుంది 3 వస్తుంది సారీ మాడ్యులస్ కాదు డబుల్ డివైడ్ మై బ్యాడ్ 123 డబుల్ డబుల్ స్లాష్ 10 చేసి ఇంటిజర్ డివిజన్ 10 చేస్తే ఆన్సర్ ఏమొచ్చింది వాట్ విల్ బి ది ఆన్సర్ 12 ఫస్ట్ టైం 12 వచ్చింది మళ్ళీ నేను n ని 12 అంటున్నా సో నెక్స్ట్ టైం 12 ని అంటే మళ్ళీ వైల్ 12 ఇస్ గ్రేటర్ దెన్ 0 లూప్ లోనే ఉంది ఇంకా ఓకే లూప్ బ్రేక్ అవదు మళ్ళీ లోపలికి వచ్చింది 12 డబుల్ స్లాష్ 10 నెక్స్ట్ టైం వచ్చింది 12 డబుల్ స్లాష్ 10 చేస్తే 1 వచ్చింది 1 స్టిల్ గ్రేటర్ దెన్ 0 నా 1 n కన్నా గ్రేటరే ఉంది యా సో లోపలికి వచ్చా మళ్ళీ 1 డబుల్ స్లాష్ 10 నెక్స్ట్ టైం వచ్చింది అవుట్పుట్ 1 డబుల్ స్లాష్ 10 డబుల్ స్లాష్ 10 0 0 0 రైట్ యా బికాజ్ ఇట్ కాంట్ డివైడ్ 1 సో ఇస్ ఇంటిజర్ డివిజన్ కాబట్టి 0 వచ్చింది ఇంటిజర్ డివిజన్ కాబట్టి సో n ఇస్ నాట్ గ్రేటర్ దెన్ 0 హియర్ సో నా n పర్సంటైల్ 10 ఎవ్రీ టైం ఒక్కొక్క నెంబర్ ని తీసేస్తుంది లైక్ 123 లో ఫస్ట్ టైం 3 ని రిమూవ్ చేస్తుంది సెకండ్ టైం 2 ని రిమూవ్ చేసింది థర్డ్ టైం 1 రిమూవ్ చేసి నెంబర్ ఏం మిగలలేదు సో ఇక్కడ నేను సి ఈక్వల్ టు సి ప్లస్ ఈక్వల్ టు 1 చేస్తే నాకు ఎన్ని నెంబర్స్ ఉన్నాయో వచ్చిందా సో నాకు నెంబర్ ఆఫ్ డిజిట్స్ కావాలి ఇచ్చిన నెంబర్ లో ఒక్కొక్క నెంబర్ తీసేస్తూ ఎన్ని డిజిట్స్ ఉన్నాయని కౌంట్ చేశాను ఓకే దట్స్ వ్యాలిడ్ రైట్ ఇట్స్ వర్క్ ఇట్ విల్ వర్క్ ఓకే సో రిటర్న్ సి సారీ ఒకసారి వాలిడేట్ చేసుకుందాం నెంబర్ ఆఫ్ డిజిట్స్ కరెక్ట్ వస్తుందో లేదో లెట్ మీ కామెంట్ దిస్ అండ్ ఇక్కడ ఒకటి రాశాను లెట్ మీ రైట్ పాస్ సో ఇప్పుడు నేను నెంబర్ ఆఫ్ డిజిట్స్ కరెక్ట్గా వస్తుందో లేదో చెక్ చేద్దాం ప్రింట్ నెంబర్ ఆఫ్ సారీ నెంబర్ ఆఫ్ డిజిట్స్ ఆఫ్ ఏ నెంబర్ ఇద్దాం 1 2 3 ఓకే లెట్స్ ట్రై విత్ 1 2 3 ఫస్ట్ సో ఐ గాట్ 3 దెర్ ఆర్ 3 నెంబర్స్ ఇన్ 1 2 3 దట్స్ కరెక్ట్ లెట్స్ ట్రై ట్రికీ కేస్ 1 1 1 ఎక్కడైనా పోతుందేమో అంటే 1 ఒక్కసారి చెక్ చేయొచ్చేమో చూద్దాం No, still I got 3. Let's try with 4 numbers. Yeah, I got 4. Let's try some big number. I got 18. This number contains 18. Okay. Yeah, so, okay. Konni test cases chusam, it's working. Okay. Konni random ga okati ichanu, 4 try chesa, 3 try chesa. Asal number only 1 digit. Okay, 0 ki 0 vachindi. 1 ki 1. So, number of digits manam only positive ke check chestam. Manam only... ఈ సర్క్యులర్ ప్రైమ్ మనకి పాజిటివ్ నెంబర్ అంటే ఎంత సర్క్యులర్ ప్రైమ్ మనం స్టార్ట్ చేస్తుంది 1 నుంచి ఎంత సర్క్యులర్ ప్రైమ్ మనం స్టార్ట్ చేస్తుంది 1 నుంచి ఐని సో మనకి ఎప్పుడు పాజిటివ్ నెంబరే వచ్చింది ఎన్ని డిజిట్స్ కావాలన్న ఐ మీన్ మనకి నెంబర్ ఆఫ్ డిజిట్స్ సో పాజిటివ్ నెంబర్కి రాసాం ఇది దిట్ విల్ వర్క్ ఫర్ పాజిటివ్ నెంబర్ నెగిటివ్ నెంబర్కి రాయలేదు మనం ఓకే బికాస్ పాజిటివ్ నెంబర్ ఈ సఫిషియంట్ ఇప్పుడు ప్రస్తుతానికి మనకి ఓకే అండ్ నెగిటివ్ నెంబర్ ఎట్టి పరిస్థితుల్లో రాదు బికాస్ వీఆర్ రైటింగ్ ద కోడ్ వీ నో దట్ వీఆర్ స్టార్టింగ్ ఫ్రమ్ 1 సో ఓకే దిస్ ఈస్ వర్కింగ్ ఫైన్ ఐ విల్ పుట్ ఏ హియర్ అండ్ ఈ సర్కిల్ ప్రైమ్కి వచ్చేసామండి సో ప్రీవియస్లీ వీ డిస్కస్డ్ ది నెంబర్ ఆఫ్ రొటేషన్స్ దట్ ఏ నెంబర్ కెన్ గివ్ డిపెండ్స్ ఆన్ ఇట్స్ నెంబర్ ఆఫ్ డిజిట్స్ రైట్ సో ఫస్ట్ నేను నెంబర్ ఆఫ్ డిజిట్స్ ఆఫ్ ఎన్ అనుకుంటా నెంబర్ ఆఫ్ డిజిట్స్ ఆఫ్ ఎన్ ఎన్ డిజిట్స్ ఓకే నెంబర్ ఆఫ్ డిజిట్స్ వచ్చేసాయి సో ఇప్పుడు నాకు రొటేషన్స్ కావాలి అంటే ఒక నెంబర్ని నేను రొటేట్ చేయాలి ఓకే అలా ఎన్నిసార్లు రొటేట్ చేయాలి సో ఇంకొక ఫంక్షన్ రాసుకుంటా రొటేట్ చేయడానికి నెంబర్ ని రొటేట్ చేయడానికి ఒక ఫంక్షన్ రాస్తా డెఫ్ రొటేట్ ఓకే మీ ఇష్టం అంటే కన్వీనియన్స్ని బట్టి నేను పెట్టుకోవచ్చు నేను రొటేట్ అంటున్నా రొటేట్కి ఒక నెంబర్ పంపిస్తే ఆ నెంబర్ రొటేట్ అవ్వాలి ఓకే సో ఒక ఎగ్జాంపుల్ తీసుకుందాం 478 ఫర్ సపోజ్ చిన్నది తీసుకుందాం 478 478 రొటేట్ చేసినప్పుడు ఏదర్ 4 వచ్చి లాస్ట్లో యాడ్ అవ్వాలి లేదా 8 వెళ్ళి ఫస్ట్లో యాడ్ అవ్వాలి ఓకే ఏదర్ 4 వచ్చి ఈ లాస్ట్లో యాడ్ అవ్వాలి లేదా 8 వచ్చి ఫ్రంట్లో యాడ్ అవ్వాలి ఏది చేద్దాం రెండింటిలో ఏదైనా చేయొచ్చు బ్యాక్ టు ఫ్రంట్ బ్యాక్ టు ఫ్రంట్ సో వీ విల్ రిమూవ్ 8 అండ్ వీ విల్ ట్రై టు యాడ్ ఇట్ టు ద ఫ్రంట్ ఓకేనా ఓకే సో దీన్ని రిమూవ్ చేసి ఫ్రంట్ యాడ్ చేయాలంటే ఏం చేయాలో చెప్పండి మ్యాథమెటికల్ ఈక్వేషన్స్లో 478లో 8 రిమూవ్ చేసి ఫ్రంట్ అంటే 100స్ ప్లేస్లో యాడ్ చేయాలి అప్పుడు ఏం చేయాలి మ్యాథమెటికల్ గా నాకు ముందు 8 ఒక నిమిషం ముందు 8 ని రిమూవ్ చేయాలి 8 ఎలా రిమూవ్ చేస్తాం మాడ్యులస్ చేస్తే 8 వచ్చింది సో 478 మాడ్యులస్ ఎంత చేయాలి
10 10 చేస్తే ఐ విల్ గెట్ 8 ఓకే రైట్ వచ్చింది 8 నెక్స్ట్ ఇంటీజర్ డివిజన్ చేయాలి సార్ ఎందుకు ఇంటీజర్ డివిజన్ చేయాలి అంటే 47 వస్తుంది కదా సార్ ఓకే యు నీడ్ టు అండర్స్టాండ్ వన్ థింగ్ హియర్ నాకు 8 అనే వాల్యూ వచ్చింది కానీ 478 లానే ఉంది 8 ఇక్కడ రిమూవ్ అయ్యి రాలేదు అర్థమైందా 8 రిమూవ్ అవల 47 నుంచి స్టిల్ 47 ఇస్ 40 సారీ 470 ఇస్ 8 ఇస్ 478 బట్ 478 లో 8 రిమూవ్ అయింది సో వి నీడ్ టు డు 47 డబుల్ సారీ 478 డబుల్ స్లాష్ 10 478 డబుల్ స్లాష్ 7 చేస్తే వి విల్ గెట్ 47 ఓకే దిస్ గ్రేట్ నౌ ఇప్పుడు కరెక్ట్ గా మనకి 47 వచ్చింది 8 రిమూవ్ అయింది ఇప్పుడు 8 ని 47 కి ముందే యాడ్ చేయాలి లైక్ 100స్ ప్లేస్ లో యాడ్ చేయాలి హౌ 8 into 10 to the power of number of digits. Number of digits minus 1. Plus the remainder. 8 into 10 power. 10 to the power of number of digits. Number of digits is 3. Minus 1. 3. Plus the pi-na integer division value, sir. Sorry. Plus? Pi-na integer division value. So. Sir, minus 1 jayalang kundukha, sir. సో ఇప్పుడు 10 పవర్ 3 అన్న నెంబర్ ఆఫ్ డిజిట్ లో ఉన్న నెంబర్స్ అన్నారు నెంబర్స్ 478 కాబట్టి నేను ఇంటూ 3 డిజిట్స్ కాబట్టి 3 చేసా సో 10 ఇంటూ 3 అదే 10 పవర్ 3 అంటే 1000 8 అంటే 8000 అయితే 8047 వస్తుంది కూల్ గైస్ ఓకే ఒక్కొక్కళ్ళు ఆన్సర్ చెప్పండి సో 10 పవర్ 3 అంటే ఎక్కువైపోతుంది సో మనకు కావాల్సింది ఓన్లీ 100 ప్లేస్ సో నేను 8ని 100తో మల్టిప్లై చేస్తే చాలు సో అందుకు ఉన్న డిజిట్స్లోంచి ఒకటి తీసే అదే ఫర్ సపోజ్ 4 డిజిట్స్ ఉంటే ఇక్కడ 4 డిజిట్స్ ఉన్నాయి అప్పుడు నాకు నెంబర్ ఆఫ్ డిజిట్స్ 4 వస్తాయి అప్పుడు 3-1 సాటిస్ఫై అయిద్దా 4-1 సాటిస్ఫై అయిద్దా అక్కడ పోనీ 4-1 సాటిస్ఫై అయిద్దా 4-1 అంటే 10 పవర్ 3 1000 అంటే 1000 ప్లేస్లో యాడ్ అయ్యింది ఫర్ సపోజ్ ఇంకో నెంబర్ తీసుకుందాం అక్కడ అక్కడ 1 2 3 4 ఉంది 4 రిమూవ్ చేశాను ఫర్ సపోజ్ 1 2 3 4 నాకు ఏ పొజిషన్లో యాడ్ అవ్వాలి 1000 లోనే యాడ్ అవ్వాలి సో నెంబర్ ఆఫ్ డిజిట్స్ 4-1000 చేస్తే బాగానే ఉంది వర్క్ అవుతుంది ఇక్కడ సో మీరు ఆ ప్యాటర్న్ అంటే అన్ని నెంబర్స్కి వర్క్ అవ్వాలి ఒక్క నెంబర్కి వర్క్ అయితే సరిపోదు నేను ఒక నెంబర్కి ఎగ్జాంపుల్ రాస్తున్నా అంతే ఓకే సారీ సో 10 పవర్ 3-1 విల్ వర్క్ ఆ క్లారిటీ నాకు ఉంది ఓకే సో దీన్ని ఇప్పుడు కోడ్ చేద్దాం ట్రై చేద్దాం సో విచ్ ఈస్ ఈక్వల్ టు 847 సో రొటేట్ అయింది 8 రిమూవ్ అయ్యి ఫ్రంట్కి యాడ్ అయింది సో ఐ విల్ ట్రై టు రెప్లికేట్ ఇట్ విత్ కోడ్ సో ఫస్ట్ ఇచ్చిన నెంబర్ని పర్సంటైల్ 10 చేస్తున్నాం ఎన్ పర్సంటైల్ 10 దిస్ ఈస్ రిమైండర్ రిమైండర్లో స్టోర్ చేసా నెక్స్ట్ ఎన్ డబల్ స్లాష్ 10 చేస్తున్నాం వచ్చిన అవుట్పుట్ సో ఇక్కడ నాకు 47 మళ్ళీ ఎక్కడ నాకు 478 యూజ్ లేదుగా ఇక్కడ 447ని తగ్గించాను ఇక్కడ మళ్ళీ నెక్స్ట్ టైం ఎక్కడైనా 478 కావాలా మనకి నెక్స్ట్ ఈక్వేషన్ ఎక్కడైనా అవసరం లేదు అవసరం లేకపోతే ఐ కెన్ ఓవర్ రైడ్ అదే ఎక్కడైనా నాకు ఇక్కడ 478 మళ్ళీ అవసరం ఉంది అనుకో నెక్స్ట్ ఐ నీడ్ టు స్టోర్ ఇట్ ఇన్ సెపరేట్ వాల్యూ వేరే వేరియబుల్ ఏనో బీలోనో స్టోర్ చేసుకుంటా ఎందుకంటే ఎన్ ఓవర్ రైడ్ అయిపోతుంది ఇఫ్ ఐ రైట్ లైక్ ఎన్ ఈక్వల్ టు ఎన్ డబుల్ స్లాష్ 10 ఎన్ ఓవర్ రైడ్ అయిపోతుంది సో 478 అనే వాల్యూ చచ్చిపోయింది ఇక్కడతో 478 వీ కెనాట్ రిట్రీవ్ అగైన్ ఇఫ్ ఐ రైట్ ఎన్ ఈక్వల్ టు 10% 10 ఓకే ఎక్కడ 478 తో యూజ్ లేదు కాబట్టి ఐఎమ్ రైటింగ్ ఎన్ ఈక్వల్ టు 10% 10 ఇఫ్ ఐ వాంట్ యూజ్ ఎన్ 478 ఇన్ నెక్స్ట్ స్టెప్స్ ఐ నీడ్ టు అసైన్ దిస్ వాల్యూ టు ఎ న్యూ వాల్యూ 478ని కూడా స్టోర్ చేసుకోవాలి పక్కన ఎక్కడ డేటా సో ఐ డిడ్ ఇట్ లైక్ దిస్ ఫర్ బికాస్ ఐ డోంట్ వాంట్ టు యూజ్ ఐ డోంట్ నీడ్ టు యూజ్ 47 ఇన్ ద నెక్స్ట్ స్టెప్స్ నెక్స్ట్ ఏం చేస్తున్నాం నెక్స్ట్ స్టెప్ ఈస్ టెల్ మీ యు ఆర్ సేయింగ్ వచ్చిన రిమైండర్ని ఇంటూ 10 పవర్ నెంబర్ ఆఫ్ డిజిట్స్ నెంబర్ ఆఫ్ డిజిట్స్ కాల్ చేయలేదు నేను ఇక్కడ సారీ మై బ్యాడ్ ఇందాక కాల్ చేసినట్టు గుర్తే నాకు ఓకే ఇక్కడ ఈ సర్కిల్ ప్రైమ్లో కాల్ చేస్తాం ఓకే మళ్ళీ కాల్ చేద్దాం నాట్ ఏ ప్రాబ్లం ప్రస్తుతానికి డోంట్ ట్రై టు రైట్ యువర్ కోడ్ వెరీ ఎఫిషియెంట్లీ దట్స్ ఓకే సో నెంబర్ ఆఫ్ ఎన్ డిజిట్స్ స్టోర్ ఇట్ యాస్ సో నెంబర్ ఆఫ్ డిజిట్స్ స్టోర్ చేశాను సో 10 పవర్ n -1 సో పవర్ ముందు జరిగిందా -1 ముందు జరిగిందా పవర్ సార్ సో పవర్ ముందు జరిగింది సో 10 పవర్ 3 జరిగిపోయింది ఇక్కడ 10 పవర్ 3 -1 జరిగింది సో వి నీడ్ టు రైట్ బ్రాకెట్స్ ఓకే ఒక బ్రేస్ పెట్టా ముందు ఇది జరిగింది తర్వాత 10 పవర్ జరిగి r తో మల్టిప్లై అయ్యింది ఓకే ఇది చేశాక ప్లస్ ఒకటి చేస్తాం n n n
యా ప్లస్ n సో ఈ అన్నిటిని ఒక వేరియబుల్ లో స్టోర్ చేసుకోవచ్చు లేదా డైరెక్ట్ గా రిటర్న్ అనొచ్చు నో ప్రాబ్లం బికాజ్ దిస్ ఇస్ గివింగ్ మీ ద ఐ మీన్ రొటేషన్ వాల్యూ యు కెన్ రైట్ దట్ లైక్ దట్ కెన్ వి చెక్ మన రొటేట్ కరెక్ట్ అవుతుందో లేదో ఒకసారి చెక్ చేసుకుందామా yes sir yeah we can do that but before that ఇక్కడ n నంబర్ ఆఫ్ డిజిట్స్ అంటున్నాం కాబట్టి ఇది ఎర్రర్ వచ్చింది లెట్ మీ డు దట్ ప్రింట్ రొటేట్ ఆఫ్ ఫస్ట్ ఇందాక మనం ఎగ్జాంపుల్ ఏం తీసుకున్నాం 478 కదా 470 యా 847 ఇట్స్ వర్కింగ్ 3 ముందుకు వచ్చేసింది 312 ఇట్స్ వర్కింగ్ లెట్స్ టేక్ ఎ 4 డిజిట్ నంబర్ 7836 6 షుడ్ కమ్ ఫస్ట్ యా 6 ముందుకు వచ్చేసింది యా సో ఇట్స్ వర్కింగ్ 12 ఇచ్చా 21 అయింది వెల్ గుడ్ 3 ఇచ్చా 1 డిజిట్ నంబర్ ఇట్ స్టిల్ రిమైన్ 3 9 ఇచ్చా యా స్టిల్ రిమైన్ 3 లెట్స్ గివ్ ఏ బిగ్ నంబర్ సో 4 ముందుకు వచ్చిందా 498 4 through 4 2 3 8 9 yes it's working so oka function meer individual ga raasinaapudu please check it ok sir raayanga ok sir check cheseskondi okay so that malli manaki confusion avudu it's working or not anedi okay yeah so ee circular prime lo naaku number of digits vachina and rotate raaskunna paina so number ni rotate cheyamani okay so enni saarlu rotate cheyali number ni nenu n times digits time so n digit time n times gaadu remember so naaku number of rotations telusu so I will try to use for loop for I in range of n digits. Okay ipudu rotate okokka sari rotate call chestha call yes sir rotate of n ok sir print chesi chuddam anni rotations print avutunaya ledho yes sir so ikkada ee circular prime call cheddam ఈ సర్కిల్ ప్రైమ్ ఆఫ్ 1 2 3 4 మన ఫ్యాన్సీ నెంబర్ ఇద్దాం ఓకే సీ ఇట్స్ నాట్ రొటేటింగ్ వావ్ వై గైస్ 1 2 3 4 ఇచ్చా ఎవ్రీ టైమ్ 4 1 2 3 వస్తుంది ఇట్స్ నాట్ రొటేటింగ్ వాట్ వీ నీడ్ టు డూ నౌ ఒక్కసారి ఆలోచించండి 1 2 3 4 పాస్ చేస్తున్నా ఐఎమ్ పాసింగ్ 1 2 3 4 ఫస్ట్ టైం 1 2 3 4 రొటేట్ అయింది 4 1 2 3 ప్రింట్ అయింది బాగుంది ఇట్స్ కరెక్టే కదా నెక్స్ట్ సెకండ్ ఐటరేషన్లో కూడా ఇట్ ఈస్ పాసింగ్ ఎన్ ఎన్ అంటే స్టిల్ ఇట్ ఈస్ 1 2 3 1 2 3 4 ఎక్కడ 4 1 2 3గా చేంజ్ అవ్వాలి ఎన్ ఓకే అందుకు సేమ్ వాల్యూ మళ్ళీ 4 1 2 3 వచ్చింది ఓకేనా ఎన్ వాల్యూ చేంజ్ అవ్వట్లేదు ఎవ్రీ టైం 1 2 3 4 ఉంటుంది ఈ లూప్ మొత్తం సో ఇప్పుడు 4 1 2 3 వచ్చాక నెక్స్ట్ నాకు 3 4 1 2 రావాలంటే ఏమవ్వాలి నాకు 4 1 2 3 ఫస్ట్ కేస్ వచ్చింది నెక్స్ట్ నాకు 3 4 1 2 రావాలి ఫైనల్ రిజల్ట్ ని స్టోర్ చేసుకోవాలి సార్ ఒక్క నిమిషం ఒక్కళ్ళు మాట్లాడండి ఎవరో ఒకళ్ళు రొటేట్ వాల్యూ ని స్టోర్ చేసుకోవాలి సార్ ఒక్కసారి వచ్చింది సో రొటేట్ వాల్యూ ని స్టోర్ చేస్తా ఫైన్ మీరు చెప్పినట్టే చేస్తా ఏ ఈక్వల్ టు రొటేట్ ఆఫ్ n ఏ రొటేట్ స్టోర్ చేసుకుంటా ఏ ని ఓకే షల్ ఐ రన్ ఇట్ నౌ ఓకే సీ there is nothing change in it sir wow. Pine function lo store cheskovalanukunta a pi function lo rotate function lo sir enduku rotate function em cheyadu rotate em store cheskovadu rotate em chestundante give me a number I will rotate it once and give it to you rotate em chestundante give me a number I will rotate it once and give it to you nenu okka sari rotate chesi niku ichchesta so ikkada every time 4 1 2 3 vastundante it's not the mistake of rotate mistake kaadu రొటేట్ ని మనం కరెక్ట్ గా కాల్ చేయట్లా ఓకే రొటేట్ ని ఎన్ అంటున్నా ఫస్ట్ టైం ఎన్ ఇస్ 1 2 3 4 1 2 3 4 వెళ్ళింది అండ్ రొటేట్ గివ్ మీ ద వాల్యూ ఆఫ్ 4 1 2 3 అండ్ ఐ స్టోర్డ్ ఇట్ ఇన్ ఏ అండ్ ఐ ప్రింటెడ్ దట్ ఏ హియర్ అండ్ 4 1 2 3 వచ్చింది అండ్ నెక్స్ట్ టైం మళ్ళీ ఫర్ లూప్ రొటేట్ చేసేటప్పుడు రొటేట్ వాల్యూ స్టిల్ 1 2 3 4 పాపం రొటేట్ తప్ప ఏం లేదు ఇక్కడ రొటేట్ వాల్యూ స్టిల్ 1 2 3 4 yes sir so what should we do here n is equal to rotate of n perfect every time we need to change the n value and see the magic here now did I got all the rotations yes no yes sir yes sir right? But in none enduku vachindi last lo return value function raaledu yeah ikkada ee circular prime call chestuna ikkada return raaledu but ikkada print ichina anduku so just I will remove this print and I will try it
Now, did I got the correct all the rotations? Perfect, right? Yeah, let me call this circular prime and remove this. Okay. So, ఇప్పుడు నాకు 1 by 1 n లోకి అన్ని రొటేషన్స్ వస్తున్నాయి. So what I need to check? N is a prime. If n is a prime or not. So prime function లేదా I will write a prime function here. Def is prime. Sorry. So if n less than 2 return false for I in range of 2 comma n if n I percent sorry n percentile 2 double equal to 0 return false n percent I sir thank you and outside return true so why can't I put this return inside return true నేను ఇందాక అవుట్ సైడ్ రాసే సార్ బికాజ్ సారీ ఐ నో ద కోడ్ నేను ఆఫ్ ఫ్లోలో రాసేసుకుంటూ వెళ్ళిపోయాను సారీ మై బ్యాడ్ ఎక్స్ప్లెయిన్ మాట్లాడుకుందాం ఎందుకు ఎలా పెట్టాలి ఫస్ట్ ఎన్ లెస్ దాన్ టూ వస్తే సో మన ఫస్ట్ ప్రైమ్ నెంబర్ టూ నుంచి స్టార్ట్ అయింది సో వాట్ ఎవర్ యూ గివ్ లెస్ దాన్ టూ ఐఎమ్ రిటర్నింగ్ ఫాల్స్ ఓకే వాట్ ఎవర్ యూ గివ్ లెస్ దాన్ టూ ఐఎమ్ రిటర్నింగ్ ఫాల్స్ అండ్ ఇఫ్ యూ గివ్ ఎ నెంబర్ విచ్ ఇస్ గ్రేటర్ దాన్ టూ సారీ గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు టూ ఐఎమ్ ఐటరేటింగ్ ఎ రూప్ స్టార్టింగ్ విత్ టూ టు దట్ నెంబర్ దట్ మీన్స్ నాకు ఒక ఫైవ్ ఇచ్చారంటే టూ కామా ఫైవ్ ఐఎమ్ ఐటరేటింగ్ విచ్ విల్ ఐటరేట్ స్టార్ట్ ఫ్రమ్ టూ టు ఫోర్ అంటే ఐటరేషన్స్ జరిగేది టూకి ఎన్ మైనస్ వన్ వరకే జరుగుతాయి ఇఫ్ ఐ గేవ్ ఎన్ ఓకే అండ్ ఎవ్రీ టైమ్ ఐఎమ్ చెకింగ్ ఇఫ్ ఎన్ ఈస్ పర్సంటేజ్ ఆఫ్ ఐ అంటే నాకు ఇచ్చిన నెంబర్ ఈ టూ నుంచి ఎన్ మైనస్ వన్ రేంజ్లో ఏదైనా ఒక నెంబర్తో డివైడ్ అయిద్దా అని ట్రై చేస్తున్నా ఎవ్రీ టైమ్ ఓకే డివైడ్ అయితే వెంటనే ఫాల్స్ అనేస్తున్నా ఓకే అండ్ డివైడ్ కాకపోతే రిటర్న్ ట్రూ అంటున్నా కరెక్ట్ అయినా కోడ్ కెన్ సమ్వన్ టెల్ మీ వెదర్ ఇట్ ఈస్ కరెక్ట్ ఆర్ నాట్ ఓకే లెట్ అస్ చెక్ మీకు తెలీదు నాకు తెలీదు కరెక్ట్ కాదో లెట్ అస్ చెక్ దట్ ఈజ్ అన్ రొటేట్ రొటేట్ ఉంది కదా సో ఇట్ వోంట్ హ్యాపెన్ ఎనీథింగ్ పర్ఫెక్ట్ ప్రింట్ ఈజ్ ప్రైమ్ ఆఫ్ టూ కంట్రోల్ ఎస్ కంట్రోల్ సో రిటర్న్ నన్ ఆన్ ది టూకి సో ఐ డోంట్ వాంట్ టు చెక్ విత్ టూ లెట్స్ ట్రై విత్ త్రీ త్రీ యా ట్రూ త్రీ ఇస్ ఎ ప్రైమ్ నెంబర్ పర్ఫెక్ట్ ఫోర్ ఫాల్స్ ఎస్ ఇట్ ఈస్ నాట్ ఎ ప్రైమ్ ఫైవ్ ట్రూ ఫైవ్ ఈస్ ఎ ప్రైమ్ నెంబర్ ఎస్ ఓకే లెట్స్ చెక్ ఫర్ సిక్స్ సిక్స్ ఫాల్స్ ఎస్ ఇట్ ఈస్ నాట్ ఎ ప్రైమ్ నెంబర్ ఓకే నైన్ ఇస్తున్నా అదే ఇస్తున్నా ఇప్పుడు ఒక రెస్ట్ కేసు ఇస్తా check for 9 what true, happened true. why we got true for 9 enduku vachindo cheppandi avaranna why we got true for 9 abhilash ok nishan give chance to abhilash is trying to talk abhilash cheppana maata same nina naku alane vachindi sir anna chesetappudu kuda n palindrome chesetappudu kuda ilane vachindi okay nu ee error ni face chesam entaku mundu నాకు ఇక్కడ నువ్వు రిటర్న్ బయట పెట్టినందుకు నో ప్రాబ్లం దట్ ఈస్ ద కరెక్ట్ సొల్యూషన్ ఐ యాక్సెప్ట్ బట్ అలా సొల్యూషన్ పెట్టినప్పుడు ప్రీవియస్ గా లోపల పెడితే తప్పు ఎందుకు వచ్చింది బయట పెడితే కరెక్ట్ ఎందుకు వచ్చింది అన్న రీజన్ కనుక్కోండి మీరు ఏదైనా ఒక కోడ్ చేస్తున్నప్పుడు ఓకే ఏదైనా అంటే ట్రయల్ అండ్ ఎర్రర్ లో పొరపాటున సరే ఇది బయట పెట్టి ట్రై చేద్దాం అనుకోవచ్చు ట్రై చేయగానే ఫాల్స్ కరెక్ట్ వచ్చింది మీరు చేయాల్సింది ఏంటి అంటే ఎందుకు లోపల పెడితే కరెక్ట్ రాలేదు బయట పెడితే కరెక్ట్ వచ్చింది అనేది రీజన్ మీరు ఫైండ్అవుట్ చేయాలి ఆ రీజన్ ఫైండ్అవుట్ చేసినప్పుడు మీకు అర్థమైంది రియల్గా ఎక్కువ అర్థమైంది ఏం చేస్తుంది అనేది ఓకే సో ఇప్పుడు నైన్ అనే ఎగ్జాంపుల్ ఈ ఎన్లో సబ్స్టిట్యూట్ చేసి ఈ ఐటరేషన్స్ ఏమవుతున్నాయో చెప్పండి నాకు ఈ వాల్యూ ఏం చేస్తుందో చెప్పండి సమ్మన్ శ్రీకాంత్ విల్ యు ట్రై ఇట్ నైన్ ఇన్సర్ట్ చేస్తే ఈజ్ ప్రైమ్లో ఈ ఫంక్షన్ ఏం చేస్తుందో చెప్పు నాకు సార్ యాక్చువల్ గా ఇప్పుడు ఈస్ ప్రైమ్ లో ఎన్ అనేది 9 అయితే ఇఫ్ 9 ఈస్ లెస్ దాన్ 2 రిటర్న్ ఫాల్స్ అవదు వెంటనే ఫర్ ఐ ఇన్ రేంజ్ 2 కామా 9 ఓకే ఫర్ ఐ ఇన్ రేంజ్ 2 కామా 9 కి వచ్చింది 2 కామా 9 అంటే 2 టు 8 ఐటరేట్ అయ్యింది మనం మాట్లాడుకుందాం నెక్స్ట్ కంటిన్యూ లోపల yes sir next enter to the if 9 percentile i mean 2 ఇది ట్రూ అయిదా 9 percentile
2 equal to 0 true ah 9 percentile i equal to 0 true kaadu yes true kaadu so return yes, false avudu next time aidhi kindonna return true vastadu sir yeah return true aidhi return true just chesesiddi so return ayipoyaka malli execute aidha mana function emanna avvadu sir avvadu so yes sir already ikkada end ayipothundi ga sir yeah yeah okati observe cheyandi 9 తీసుకున్నప్పుడు 9 2 తో డివైడ్ అయ్యిదా లేదా చెక్ చేసాడు ఓకే 2 తో అవల అవ్వకపోయంగానే వెంటనే ప్రైమ్ అని రిటర్న్ చేసేస్తున్నాడు ఓకే దిస్ ఆర్ ఒక ఇది ఒక టిపికల్ టైప్ ఆఫ్ ప్రాబ్లం సో ఒకటి అబ్జర్వ్ చేయండి మీరు నేను ఒక నంబర్ ప్రైమ్ కాదు అని చెప్పాలి అంటే 2 నుంచి n minus 1 లోపల ఏ నంబర్ అయినా నా నంబర్ ని డివైడ్ చేస్తే నేను ప్రైమ్ కాదు అని చెప్పేయచ్చు అట్లీస్ట్ ఒక నంబర్ డివైడ్ చేసినా ఈ మధ్యలో అట్లీస్ట్ ఒక నంబర్ డివైడ్ చేసినా నేను ఫాల్స్ కాదు ప్రైమ్ కాదు అని చెప్పి వచ్చేది ఓకే కానీ ప్రైమ్ అని చెప్పాలంటే ఏమవ్వాలి నేను ప్రైమ్ కాదు ఇక్కడ పైన ప్రైమ్ కాదు అని చూపించడానికి ట్రై చేస్తున్నా ఓకే 1 అండ్ ఇట్సెల్ఫ్ సోనే డివైడ్ అవ్వాలి యా ఒక్క నిమిషం ప్రైమ్ అవ్వాలి అంటే 1 అండ్ ఇట్సెల్ఫ్ తోనే డివైడ్ అవ్వాలి దాన్ని ఇంకో విధంగా చెప్తే 2 అండ్ n minus 1 లోపల ఏది డివైడ్ చేయకూడదు అంతేనా 2 అండ్ n minus 1 లోపల ఏది డివైడ్ చేయకూడదు కానీ ఇక్కడ నా కోడ్ ఏం చేస్తుందంటే ఓన్లీ 2 డివైడ్ చేయలేదు రిటర్న్ ట్రూ ప్రైమ్ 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 అని చెప్పేస్తుంది ఓన్లీ 2 కి మాత్రమే చెక్ చేస్తుంది ఇక్కడ 2 డివైడ్ చేయలే నా నంబర్ ని ఓకే డివైడ్ చేయలేదు ప్రైమ్ వెళ్ళిపో అంటుంది అర్థమైందా yes 2 డివైడ్ చేయలేదు నా కోడ్ ప్రైమ్ కాదు అని వస్తుంది బట్ which is not correct అన్ని నంబర్లు చెక్ చేయాలి సో ఇక్కడ మనం ఈ కోడ్ లో ప్రూవ్ చేయడానికి ట్రై చేస్తుంది ఏంటంటే ఎట్లీస్ట్ 2 నుంచి n minus 1 లోపల ఎట్లీస్ట్ ఒక నంబర్ అయినా నేను డివైడ్ చేస్తే నేను ఫాల్స్ అంట అంటే నువ్వు ప్రైమ్ కాదని ప్రూవ్ చేయడానికి ట్రై చేస్తున్నా ఓకే ఇక్కడ ఈ రిటర్న్ లోపల పెట్టడం వల్ల ఏమైందంటే ఇక్కడ 2 డివైడ్ చేయలేదు అనుకో ఒక నంబర్ డివైడ్ చేయకపోయినా అంటే ఈ మధ్యలో ఏదైనా ఒక డివైడ్ చేయలే నేను రిటర్న్ ట్రూ అనేస్తున్నా విచ్ ఇస్ నాట్ రైట్ అన్ని డివైడ్ చేయకపోతేనే ట్రూ అనాలి అన్ని డివైడ్ చేస్తున్నాయా లేదా ఎప్పుడు తెలిసిద్ది అన్నిటికీ చెకింగ్ ఎప్పుడైద్ది సారీ అన్ని నెంబర్స్ నా n ని చెక్ చేయడం ఎప్పుడు కంప్లీట్ అయిపోయింది ఈ కండిషన్ ఫాల్స్ అయినప్పుడు మళ్ళీ ఇంక్రిమెంట్ అవ్వాలి సారీ సార్ ఇంక్రిమెంట్ కాదు మళ్ళీ ఆ ఫర్ లూప్ లోకి వెళ్ళినప్పుడు మాత్రమే మనకు అన్ని నంబర్స్ చెక్ చేస్తుంది లేకపోతే అక్కడ మనం రిటర్న్ ట్రూ ఇచ్చాం కాబట్టి రిటర్న్ వచ్చేస్తుంది ఓకే మళ్ళీ ఫర్ లూప్ లోకి వెళ్ళినప్పుడు చెక్ చేస్తుంది సో అంటే లైక్ ఈ ఎన్ అనేది ఐ వాల్యూ అన్నిటితో డివైడ్ అవ్వాలి అంటే 2 నుంచి స్టార్ట్ అయ్యి ఎన్ మైనస్ 1 అన్నిటితో డివైడ్ అయితేనే తెలిసిద్ది అలా అవ్వకుండా ఈ రిటర్న్ ట్రూ ఆపేస్తుంది సరే ప్రస్తుతానికి రిటర్న్ ట్రూ రీ చేసా ఓకే సో ఇప్పుడు నేనేం చేస్తున్నా ఇప్పుడు నా నెంబర్స్ అన్నీ 2 నుంచి ఎన్ మైనస్ 1 లోపల డివైడ్ అవుతాయా లేదా చెక్ చేస్తున్నా ఓకే చెక్ చేసి అట్లీస్ట్ ఒకటి రైట్ అవ్వగానే రిటర్న్ ఫాల్స్ అంటున్నా ఎందుకంటే ఒకటన్నా డివైడ్ చేస్తే అది ప్రైమ్ కాదు సో రిటర్న్ ఫాల్స్ అంటున్నా మరి ట్రూ అది ప్రైమ్ అని ఎప్పుడు చెప్పాలి ప్రైమ్ అని నేను ఎప్పుడు చెప్పగలగాలి ఈ నంబర్స్ అన్ని ఏ నంబర్ డివైడ్ చేయకపోతే ఈ నంబర్స్ అన్ని ఈ డివిజన్ చేయలేకపోతే ఈ ఎగ్జాక్ట్ డివిజన్ చేయలేకపోతే దెన్ ఇట్స్ ప్రైమ్ ఈ నంబర్స్ అన్ని ఎగ్జాక్ట్ గా డివైడ్ చేయట్లేదు అని ఎప్పుడు చెప్తాం ఎప్పుడు చెప్తాం డివైడ్ చేస్తుందో లేదో తర్వాత విషయం చేయట్లేదు అని ఎప్పుడు చెప్తాం ఈ ఫర్ లూప్ మొత్తం కంప్లీట్ అయిపోతేనే చెకింగ్ అయ్యేది ఫర్ లూప్ అంతా అయిపోతే ఈ ఫర్ లూప్ అంతా అయిపోయాకే నేను ఈ మధ్యలో ఉన్న నెంబర్ ఏదైనా డివైడ్ అవుతుందో లేదో చెప్పగలను సో నేను డిసైడ్ అవ్వాల్సింది ఏంటంటే ఈ ఫర్ లూప్ బయటే నా కండిషన్ పెట్టాలి అది ట్రూవా కాదా అనేది ఓకే ఈ బయట మళ్ళీ నేను చెక్ చేయాలా అంటే ఈ మధ్యలో ఉన్న నెంబర్స్ డివైడ్ చేస్తుందో లేదో చెక్ చేయాలా అవసరం లేదు ఎందుకంటే ఒకటి పైన ట్రై చేసాం ఏది నువ్వు ఇచ్చిన నెంబర్ ప్రైమ్ కాదు అని ప్రూవ్ చేయడానికి ట్రై చేసాం ప్రైమ్ కాదు అని ప్రూవ్ చేయడానికి ట్రై చేసాం ఫెయిల్ అయ్యా ప్రైమ్ కాదు ప్రైమ్ కాకపోతే ఇంకా నెక్స్ట్ ఉన్న ఆప్షన్ ఏంటి నాకు దట్ ఈస్ ఎ ప్రైమ్ ఓకే దట్ ఈస్ ఎ ప్రైమ్ నాకున్న ఆప్షన్ ఇక్కడ ఐ ట్రైడ్ అంటే ఆ నెంబర్ ప్రైమ్ కాదు అని ప్రూవ్ చేయడానికి ఉన్న అన్ని వేసి ఇక్కడ నాకు అయిపోయినాయి ప్రైమ్ కాదు అని నేను ప్రూవ్ చేయలేకపోయా ఫెయిల్ అయ్యా దట్ మీన్స్ ఇట్ ఆటోమేటికలీ బికమ్ ఏ ప్రైమ్ అందుకని రిటర్న్ ట్రూ బయట రాసేసా అర్థమైందా అలా కాకుండా 3-4 రేంజెస్ ఉంటాయి అంటే ఒక నెంబర్ గ్రేటర్ దాన్ 0 లెస్ దాన్ 0 ఈక్వల్ టు 0 చేయాలి అంటే అక్కడ 3 కండిషన్స్ రాయాలి బట్ ఇక్కడ అవసరం లేదు ఓకే ఇక్కడ ఓన్లీ ఎయిదర్ ట్రూ ఆర్ ఫాల్స్ అదే ఐ మీన్ ఎయిదర్ ప్రైమ్ ఆర్ నాట్ ప్రైమ్ ఇక్కడ నేను ప్రైమ్ కాదు అని ప్రూవ్ చేయడానికి ట్రై చేశాను విచ్ ఐ ఫెయిల్డ్ ఇది ఫెయిల్ అయిపోయా ఈ ఫర్ లూప్ అవ్వగానే ఆల్ కండిషన్స్ అయిపోయినాయి నా దగ్గర ఫాల్స్ అని ప్రూవ్ చేయడానికి సో ఐ విల్ ఆటోమేటికల్ రిటర్న్ ట్రూ ఓకే yes యా ఇక ఏమైనా డౌట్స్ కానీ క్వశ్చన్స్ కానీ ఉన్నాయా ఈజ్ ప్రైమ్ లో
automatically I try to prove whether it's not prime any. I failed it. So I'm saying, okay, you are prime, go, good boy. Okay. So that's the thing. That's why I'm writing return true outside. Okay. If they return true local rasan, at least okay, divide jaykwena, then prime anestuna. Ante, ninnu two divide jaykwena. Okay, no prime antna. But two kate gaadu. Migitha numbers anni check chesaka adi true avali. Okay. So this is prime. So mana code continue chedam prasthaniki. Is prime. ఎక్కడ ఉంది యా ఈ సర్కులర్ ప్రైమ్ లో వి నీడ్ టు చెక్ ఇఫ్ ఈస్ ప్రైమ్ ఆఫ్ ఎన్ ప్రైమా కాదా చెక్ చేస్తున్నాం ఇఫ్ ఈస్ ప్రైమ్ ఆఫ్ ఇక్కడ ఏం రాయాలి కండిషన్ చెప్పండి ఈస్ ప్రైమ్ ఎన్ అనేది ప్రైమా కాదా చెక్ చేస్తున్నా అండ్ ఇక్కడికి నాకు ఏదో ట్రూ ఆర్ ఫాల్స్ వచ్చింది ట్రూ అంటే ప్రైమ్ అని ఫాల్స్ అయితే నాట్ ప్రైమ్ అని సో ఇక్కడ నేను ఈ సర్కులర్ ప్రైమ్ ఎప్పుడైద్ది సేమ్ పైన రాసినట్టే కండిషన్ ఇక్కడ ఈ సర్కులర్ ప్రైమ్ ఎప్పుడైద్ది then if it is prime when all its rotations is prime at least okkata prime gaakapoyina at least okkata ante okkadanna naaku prime false anna I can return false kada yes sir okkati prime gaakapoyina nee circular prime kaadu okay ipudu return true ekkada pettali cheppandi for loop straight for loop for loop for loop for loop right right okay so ikkada nenu em chesa ఒక్కొక్క రొటేషన్ తీసుకున్నా ఆ రొటేషన్ని ప్రైమ్ కాదు ప్రైమా కాదా చెక్ చేస్తున్నా ఓకేనా ఒక్కటి ప్రైమ్ కాకపోయినా ఇది సర్కులర్ ప్రైమ్ కాదు ఓకే అన్నిటికీ చెక్ చేసా అన్ని ప్రైమ్సే కాబట్టి బయటకు వచ్చాక ఖచ్చితంగా రిటర్న్ ట్రూ బికాజ్ ఇట్స్ ఎ సర్కులర్ ప్రైమ్ ఓకే అర్థమైందా ఈ కాన్సెప్ట్ అర్థమైందా మీకు మనం ఏం చేస్తున్నాము yes, sir. ఓకే యా అన్ని నెంబర్స్ చెక్ చేసి కాదు అంటే అది ఆటోమేటిక్గా అవును అవును అయిపోయేది కరెక్ట్ ప్రైమ్ అయిపోయేది అన్ని నెంబర్స్ చెక్ చేసినా ఏది డివైడ్ చేయలేదు కాబట్టి నువ్వు ప్రైమ్ అయిపోయావు యా అలా సర్కులర్ ప్రైమ్ కూడా అన్ని రొటేషన్స్కి చెక్ చేసాం ఏది ప్రైమ్ కాదు ఏదన్నా ప్రైమ్ అయితే ఇక్కడే కాదు నువ్వు సర్కులర్ ప్రైమ్ కాదు అంటున్నావు ఏదన్నా ట్రూ వస్తే ఓకే సో ఈజ్ ప్రైమ్ ఫాల్స్ వస్తే రిటర్న్ ఫాల్స్ అంటున్నా ఈజ్ ప్రైమ్ ఫాల్స్ అంటే అది ప్రైమ్ నెంబర్ కాదు అని రిటర్న్ అది అప్పుడు సర్కులర్ ప్రైమ్ కూడా అవుతుంది బయటకు వచ్చాక ఈజ్ రిటర్న్ ట్రూ సో లెట్స్ క్రాస్ చెక్ మన కోడ్ ఎంత వర్క్ అవుతుంది అనేది చూద్దాం ఎంత సర్కులర్ ప్రైమ్ ఓకే control question mark ikkada return cheyamannaru so I will return here I won't print it I will return so indaka ent circular prime ki manaku ikkada konni test cases chusam first ent circular prime edo first circular prime edo 1 icha 1 ki 2 vachindi mana first output check chesukundam mana mundi ipudu output lo open input output lo open cheddam సో ఇన్పుట్తో మనకు పని లేదు ప్రస్తుతం ఇన్పుట్ క్లోజ్ చేద్దాం సో ఎంత సర్కులర్ ప్రైమ్ ఇది ఓకే సో దీస్ ఆర్ ఫోర్ నాకు ఇచ్చిన ఫోర్ టెస్ట్ కేసెస్ ఇచ్చారు అండ్ ఐఎమ్ ఓపెనింగ్ ద కోడ్ ఆఫ్ దట్ ఓకే సో మీరు లెస్ దాన్ ఇన్పుట్ 00.txt అంటే ఇన్పుట్ 00.txt ఆటోమేటిక్గా ఇన్పుట్లా వెళ్ళిపోయింది మీరు ఏం చేయవసరం లేదు ఓకే ఇది మీరు ఆల్రెడీ షెల్ కమాండ్స్లో నేర్చుకున్నారు So if you use less than, it all automatically taken as input for nth circular prime. So naaku input 00 ki 2 vachindi. Check for output. Output 00. 2, which is right. Next, I will check for first input. First input 3. Input 001 ki output 3 vachindi. Output chodham. 3, right. Next, second input ki chodham. 5. Second output. 5, correct. Last one. సారీ ఆ స్లాష్ నేను నొక్కితే పడింది లెటర్స్ క్రాస్ టికెట్ అగేన్ 7 వచ్చింది ఇన్పుట్ 003కి అవుట్పుట్ 003 7 ఒకసారి లోకల్లో అవెల్ రన్ చేస్తా అవెల్ ఉంది సో అన్నీ ఒకసారి వచ్చింది టెస్ట్ కేస్ పాస్ ఆఫ్ అయ్యారో చెప్పేసింది నాకు అవెల్ సో పైథాన్ స్పేస్ సో దిస్ ఈస్ హౌ యూనిట్ టు రైట్ పైథాన్ కమాండ్ మీ పైథాన్ ఫైల్ని ఇలా రన్ చేయాలి పైథాన్ స్పేస్ మీ పైథాన్ ఫైల్ నేమ్ పైథాన్ అవెల్ డాట్ పివై ఎంటర్ సో లోకల్లో ఆల్ టెస్ట్ కేసెస్ పాస్ అయ్యాయి ఒక్క నిమిషం లెట్ మీ మ్యూట్ యా సో లోకల్లో ఆల్ టెస్ట్ కేసెస్ పాస్ అయ్యి లెట్ అస్ చెక్ విత్ ఇంటర్నల్ యా మీకు సబ్మిషన్ ఉండదు బికాస్ ఐ మై మెంటర్ ఐ కెన్ సబ్మిట్ ఇట్ ఇది నా ప్రాబ్లం డ్రాగ్ అండ్ డ్రాప్ ఇట్ హియర్
ఓ ఐ గాట్ 0/0 అంటే నాకు ఏవో టెస్ట్ కేసెస్ ఫెయిల్ అవుతున్నాయి లెట్ us see what are those రా అవుట్పుట్ ఓకే సీ హియర్ ఫస్ట్ ఒక 8 9 ఓకే నాకు ఫస్ట్ 6 టెస్ట్ కేసెస్ పాస్ అయ్యాయి ఓకే బట్ 7th నుంచి ఫెయిల్ అవటం స్టార్ట్ అయ్యాయి అంటే ఎక్కడో మనం మిస్టేక్ చేసాం ఓకే సో ఆ మిస్టేక్ ఎలా ఫైండ్ అవుట్ చేయాలో చూద్దాం ఇప్పుడు ఓకే కమ్ టు అవర్ కోడ్ కమ్ బ్యాక్ టు అవర్ కోడ్ సో ఐ విల్ రిమూవింగ్ ఆల్ దీస్ కామెంట్స్ ఇవి మీకు అర్థమైనవి అనుకుంటున్నాను ఐఎమ్ రిమూవింగ్ ఆల్ దిస్ సరే లెట్ ఇట్ బి నాట్ ఏ ప్రాబ్లమ్ ప్రింట్స్ ఓకే సో ఇప్పుడు కొన్ని నెంబర్స్ మీకు ప్రింట్ అవుతున్నాయి సో ఇప్పుడు నేనేం చేస్తానంటే ఎంత సర్క్యులర్ ప్రైమ్ అడిగాం కదా సో నేను స్టార్టింగ్ ఫ్రమ్ 1 ఒక 10 సర్క్యులర్ ప్రైమ్లు ప్రింట్ చేసుకుంటా ఫర్ ఐ ఇన్ రేంజ్ ఆఫ్ 1 నుంచి స్టార్ట్ అవుతున్నాం సో 1, ఒక 15 ప్రింట్ చేద్దాం ఫస్ట్ 15 ట్యాబ్ కంట్రోల్ ఎస్ సో ఇప్పుడు ఎవ్రీ టైం ఎంత సర్క్యులర్ ప్రైమ్కి 1 వెళ్ళిద్ది ఫస్ట్ సర్క్యులర్ ప్రైమ్ వచ్చింది ఎంత సర్క్యులర్ ప్రైమ్కి 2 వెళ్ళిద్ది సెకండ్ సర్క్యులర్ ప్రైమ్ అలా 14 ఫస్ట్ 14 ఎన్ సర్క్యులర్ ప్రైమ్స్ ప్రింట్ చేస్తున్నా సారీ ఇట్స్ నాట్ అవైల్ ఇట్స్ నాట్ ఇన్పుట్ ఆల్సో సార్ ప్రింట్లో ఇన్పుట్ అని ఇచ్చారు సార్ యా గాట్ ఇట్ అది అర్థమైంది సో జస్ట్ ఐ విల్ రిప్లికేట్ దిస్ కోడ్ అండ్ ఐ విల్ కామెంట్ దిస్ సో ఐ పాస్ చేస్తా ఎవ్రీ టైమ్ 1 పాస్ చేస్తా ఐ పాస్ చేస్తున్నా ఎవ్రీ టైమ్ ఒక్కొక్క వాల్యూ వెళ్ళిద్ది సో లెట్ అస్ సీ వాట్ ఐ విల్ గెట్ సో నాకు కొన్ని ప్రైమ్స్ వచ్చాయి ఇవి కరెక్టే కదా క్రాస్ చెక్ చేసుకుందాం ఓకేనా ఇవి సర్క్యులర్ ప్రైమ్స్ కరెక్ట్గా అవుతున్నాయా లేదా చూసి చెక్ చేసుకుందాం ఓకే లెట్ అస్ గో టు నెట్ అండ్ చెక్ ఫర్ ఫస్ట్ 20 లేదా సర్క్యులర్ ప్రైమ్స్ వికీ పేజ్కి వెళ్తే వచ్చేసింది నాకు సర్క్యులర్ ప్రైమ్ వికీపీడియా వికీ సర్క్యులర్ ప్రైమ్ వికీ పేజ్కి వెళ్తే ఐ కెన్ సీ ఆల్ ద సర్క్యులర్ ప్రైమ్స్ దేర్ సో ది కంప్లీట్ లిస్టింగ్ ఆఫ్ స్మాల్ రిప్రజెంటేటివ్ ఫార్మ్స్ ఏంది ఆర్లు ఇచ్చారు ఓకే ఓకే ఏ సర్క్యులర్ ప్రైమ్ ఈజ్ ఎ ప్రైమ్ నెంబర్ విత్ ద ప్రాపర్టీ దట్ ద నెంబర్ జనరేటెడ్ అట్ ఈచ్ ఇండివిజువల్ స్టెప్ వెన్ సైక్లింగ్ పెర్మ్యూటింగ్ ఇట్స్ బేస్ 10 డిజిట్ విల్ బి ఎ ప్రైమ్ ఫర్ ఎగ్జాంపుల్ 1193 ఇస్ ఎ సర్క్యులర్ ప్రైమ్ సిన్స్ 1931 9311 ఆర్ ఆల్ ప్రైమ్స్ ఓకే ఏ సర్క్యులర్ ప్రైమ్ విత్ అట్లీస్ట్ 2 digits కెన్ ఓన్లీ కన్సిస్ట్ ఆఫ్ కాంబినేషన్ ఆఫ్ డిజిట్స్ 1379 బికాస్ హ్యావింగ్ 0 2 అట్ ద లాస్ట్ డిజిట్ మేక్ ద నెంబర్ డివైడెడ్ బై 2 అండ్ హ్యావింగ్ 0 or 5 అట్ ద లాస్ట్ డిజిట్ మేక్ ఇట్ డివిజిబుల్ బై 3 ఓకే ఇక్కడ ఒక కండిషన్ మనం మిస్ అయ్యాం సర్క్యులర్ ప్రైమ్స్లో మన చదవటం ఏమైనా తప్పు చేసామేమో చూద్దాం సో ఇక్కడికి వచ్చేస్తే సర్క్యులర్ ప్రైమ్ ఈజ్ అన్ ఇంటీజర్ నెంబర్ విత్ ద ప్రాపర్టీ దట్ ఎనీ రొటేషన్ ఆఫ్ ద నెంబర్ డిజిట్ ఈస్ ప్రైమ్ ఇన్ ద కేస్ సో యూ కెన్ రీడ్ మోర్ అబౌట్ దిస్ ఇన్ ద వికీ పేజ్ అన్నాడు సో వికీ పేజ్కి వచ్చా సో వికీ పేజ్లో సింగిల్ డిజిట్ ప్రైమ్స్ ఆర్ ఆల్ సర్క్యులర్స్ ఆఫ్ కోర్స్ టు ఫైండ్ అన్ సర్క్యులర్ ప్రైమ్ యూ విల్ నీడ్ టు రైట్ ఏ సో అందుకు వికీ పేజ్కి వచ్చా వికీ పేజ్లో నాకు ఒక ఎక్స్ట్రా ఇన్ఫర్మేషన్ తెలిసింది ఓకే ఇది చదవండి ఏ సర్క్యులర్ ప్రైమ్ విత్ అట్లీస్ట్ 2 digits సారీ అట్లీస్ట్ 2 digits కెన్ ఓన్లీ కన్సిస్ట్ ఆఫ్ కాంబినేషన్ ఆఫ్ డిజిట్స్ 1, 3, 7, or 9 సో 2 digit నెంబర్ ఇచ్చినప్పుడు మీకు సర్క్యులర్ ప్రైమ్లో ఏదైనా 2 digit నెంబర్ వస్తే ఆ 2 digit నెంబర్లో 5 and 0 ఉండకూడదు ఉంటే డైరెక్ట్గానే సర్క్యులర్ ప్రైమ్ కాదు అని వేస్తున్నాడు ఓకే బికాస్ హ్యావింగ్ 2, 3, 4, 6, 8 యాజ్ ద లాస్ట్ డిజిట్ మేక్స్ ద నెంబర్ డివిజిబుల్ బై 2 సో ఇది ఎందుకు పోయిందో నేను మీకు ఒక ఎగ్జాంపుల్ చూపిస్తా చూడండి ఫర్ సపోజ్ టేక్ ద వాల్యూ 20 ఓకే 20 నాకు సర్క్యులర్ ప్రైమ్ అంది ఎందుకు 20 సర్క్యులర్ ప్రైమ్ అనేసింది ఎందుకు 0 2 చెక్ చేస్తది సో 2 ప్రైమ్ అంది 2 ప్రైమ్ నంబర్ సార్ ఒక్క నిమిషం నాకు వాయిస్ బ్రేక్ అవుతుంది 20 ని సర్క్యులర్ ప్రైమ్ అంది ఎందుకు ఫస్ట్ నేను 20 ని ఫస్ట్ రొటేట్ చేసినప్పుడు నాకు వాల్యూ ఏమొచ్చింది 2 వస్తుంది అది ప్రైమే కదా 2 ఇస్ ప్రైమ్ కరెక్ట్ సెకండ్ రొటేట్ చేసినప్పుడు మామూలుగా నాకు 2 rotations నాకు 20 కి 0 2 రావాలి 20 రావాలి ఓకే ఫస్ట్ 20 ని రొటేట్ చేసినప్పుడు నాకు ఏ వాల్యూ వస్తుంది 2 వస్తుంది సార్ 2 వచ్చింది 2 రాగానే ఏమైంది 2 ఇస్ ఏ ప్రైమ్ 0 పోయింది నెక్స్ట్ రొటేషన్ లో 20 రాదు మళ్ళీ 2 ఏ వచ్చింది సో 20 ఇస్ నాట్ ఏ ప్రైమ్ బేసికల్లీ ఇచ్చిన నెంబర్ ప్రైమ్ కాదు 20 ఇస్ నాట్ ఏ ప్రైమ్ సో నీకు ఇచ్చిన నెంబర్లో 0 ఉంటే ఇట్ వోంట్ బి ఏ ప్రైమ్ నీకు ఇచ్చిన నెంబర్లో 0 ఉండకూడదు
ఓకేనా, నీకు ఇచ్చిన నెంబర్ లో జీరో ఉంటే ఇట్స్ నాట్ ఏ ప్రైమ్. సో దానికి కోడ్ ఏం రాయాలంటే nth సర్క్యులర్ ప్రైమ్ డెఫ్ క్వశ్చన్, సారీ ఎనీ క్వశ్చన్స్? ఓకే, ఈజ్ జీరో ప్రెసెంట్ n ఇచ్చాం. While n greater than 0, if, sorry, if kaadu, while n greater than 0, r, r equal to n percentile 10. So reminder vachid every time, and if r double equal to 0, return true. Ante 0 undi ani ardham, r equal to 0 aithe, and ourself n equal to n double slash 10, and outside the while loop we write return false, ante zero ledu ani. Okay, so I am checking each and every number ni percentile chestuna, ekkadaithe zero dorikido return true ani chestuna, dorakapothe return false antunna. So deenni em chestanante n circular prime lo nth circular prime e circular prime, so deen kanna munde check chestha, ekkada kaadu okka nimisham, e circular prime, yeah ikkada check cheddam. ఈ జీరో ప్రజెంట్ని కట్ చేసి పైన పెట్టుకుందాం. నెంబర్ ఆఫ్ డిజిట్స్ ఇక్కడ వస్తున్నాయి, నెంబర్ ఆఫ్ డిజిట్స్ కన్నా పైన ప్రాబ్లం అవుతుందా సార్? అంటే ఆ ఈ జీరో ఫంక్షన్ని సర్క్యులర్ ప్రైమ్లో మనం వాడుకుంటున్నాం కదా, దాన్ని సర్క్యులర్ ప్రైమ్ కింద డిఫైన్ చేస్తే పనిచేయదా? సో జనరల్గా డిఫైన్ చేశాకే మీరు కాల్ చేయాలి ఏదైనా ఫంక్షన్ని పైథాన్లో. పైథాన్లో ఒక ఫంక్షన్ పైన డిఫైన్ అయ్యాకే మీరు కింద కాల్ చేయాలి. ఓకే, ముందు కాల్ చేసి తర్వాత డిఫైన్ చేయకూడదు, ఎందుకంటే పైథాన్ ఇంటర్ప్రెటర్ అనుకున్నాం కదా. లైన్ బై లైన్ ఎగ్జిక్యూషన్లో మీకు కాల్ అయ్యేటప్పుడు ఫంక్షన్ డిఫైన్ అయ్యి ఉండాలి మెమరీలో, లేకపోతే ఎర్రర్ వచ్చింది. సో అందుకని ముందు ఫంక్షన్ రాసి కింద కాల్ చేసుకోవాలి. సో నేను జీరో జీరో ప్రెజెంట్ ఆర్ నాట్ ఇక్కడ రాస్తున్నా కాబట్టి దీనిపైన ఖచ్చితంగా ఫంక్షన్ ఉండాలి. ఓకే, ఈ జీరో ప్రెజెంట్ ఆఫ్ ఎన్, సో ఎన్లో జీరో ఉందా చెక్ చేస్తున్నా, ఈక్వల్ టు సారీ ట్రూ వస్తే, అంటే ఉంది అని వస్తే రిటర్న్ ఫాల్స్, సర్క్యులర్ ప్రైమ్ అవ్వదు అసలు. లెట్స్ క్రాస్ చెక్ అవర్ టెస్ట్ కేసెస్ నౌ. ఓకే, ఐ నీడ్ టు కామెంట్ ఫ్యూ థింగ్స్. ఓకే, లెట్ మీ క్రాస్ చెక్ ఫస్ట్ టెన్. సో ఇప్పుడు నాకు 20-30 రాలేదు, యూ కెన్ క్రాస్ చెక్ రైట్. సో ఒకసారి ఈ ఫస్ట్ 20-30 ఈ ఫస్ట్ 15 క్రాస్ చెక్ చేసుకుందాం ఎంత ప్రైమ్లో. ఓకే, 2, 3, 5, 7 వీళ్ళు ఆర్ టూ ఇచ్చాడు. ఐ డోంట్ నో వాట్ ఈజ్ ఆర్ టూ, ఎప్పుడు నేను ఫేస్ చేయలేదు. ఇఫ్ యూ హ్యావ్ ఎనీ థింగ్ యూ కెన్ లెట్ మీ నో. ఇక్కడ ఉన్నాయి చూడండి ఫస్ట్ టర్మ్స్, సో వీటితో ఒకసారి క్రాస్ చెక్ చేద్దాం. 2, 3, 5, 7, 11, 13, 17 తర్వాత 37 వచ్చింది, 31 మనకు వచ్చింది. సో ఈజ్ 31 ప్రైమ్, 31 ప్రైమా? Yes sir. Yes sir. 13 prime ah? 13. Yes sir. Yes sir. Yeah, then 13 31 undali, maybe emana tappu undemo ikkada. Let's cross check mana test cases tho chusukundam. 37 is prime. 71 17 prime ayinappudu 71 prime 79. Okay, so okka sari mana dantho cross check chesukundam. Maybe vidu replicate ichinatledu 31 ki replicate, sorry 13 ki reverse 31 kada anduku ichinatledu, but we will consider those also. So okka sari mana submission lo క్రాస్ చెక్ చేసుకుందాం. సబ్మిట్ చేసి ఎంత సర్క్యులర్ ప్రైమ్ అగైన్, బ్రింగ్ యువర్ సర్క్యులర్ ప్రైమ్, సబ్మిట్ ఇట్ హియర్, టిక్, సబ్మిట్ లేట్, సబ్మిట్ లేట్ అంట. ఓకే, లెట్ అస్ రిఫ్రెష్ ఇట్ నౌ. స్టిల్ ఐ గాట్ ఏ జీరో, క్రాస్ చెక్ ఇట్. ఓ, ఇట్స్ ఫెయిలింగ్ ఫ్రమ్ స్టార్టింగ్. ఒక్క నిమిషం. ఓకే ఓకే ఓకే, ఐ ఫర్గాట్ టు రిమూవ్ దిస్, సారీ మై బ్యాడ్. బికాజ్ ఇందాక ఈ కోడ్ రాసే కదా ఫస్ట్ 15 ప్రింట్ చేయడానికి, అది తీలేదు. స్టిల్ ఇట్ ఈస్ రన్నింగ్. ఎస్, ఓకే, గాట్ ఏ 6/6, ఆల్ టెస్ట్ కేసెస్ పాస్ట్. సో దిస్ ఈస్ హౌ, అంటే ప్రామిస్ నాకు తెలియదు ఎంత ఎంత సర్క్యులర్ ప్రైమ్ టెస్ట్ కేసెస్ ఏమున్నాయో, ఐ ఆల్సో డోంట్ నో. ఓకే, నేను కూడా ఇప్పుడే చూసా ప్రామిస్, సీరియస్లీ.
ఓకే బికాస్ టెస్ట్ కేసెస్ అంటే క్వశ్చన్ ప్రిపేర్ చేసింది నేనే బట్ నేను ఇంటర్నల్ గా చూడలేదు ఏ టెస్ట్ కేసెస్ ఉన్నాయి కొన్ని నేను ప్రిపేర్ చేశా కొన్ని మూర్తి ప్రిపేర్ చేశాడు మీకు ఎక్కడైతే ఇలా ఎక్కువ టెస్ట్ కేసెస్ ఉన్నాయో దట్ వాస్ ప్రిపేర్డ్ బై మూర్తి డెఫినెట్లీ ఓకే సో లైక్ ఐ పాస్డ్ ఆల్ ది టెస్ట్ కేసెస్ సో చూసారా లైక్ నాకు మీకు మీకు అంత ఇన్ఫర్మేషన్ తెలుసు నాకు అంత ఇన్ఫర్మేషన్ యూ కెన్ మోర్ అబౌట్ వికీ పేజ్ అన్నాడు కాబట్టి మనం వికీ పేజ్కి వెళ్ళాం వికీ పేజ్కి వెళ్ళి క్రాస్ చెక్ చేసుకున్నాం ఎందుకు అని సో దెన్ ఐ ఫౌండ్ అవుట్ మీకు నెంబర్లో జీరో ఉంటే ఇట్ ఈస్ నాట్ కరెక్ట్ ప్రైమ్ కాదు అని బికాస్ ఎగ్జాంపుల్ చూసాం ఎందుకు 20-30 ప్రైమ్స్ కాదు బట్ ఇట్ ఈస్ ప్రింటింగ్ నా సర్క్యులర్ ప్రైమ్ అనే నెంబర్ 20-30 ప్రింట్ చేస్తుంది సో అందుకు నెంబర్లో జీరో ఉంటే ప్రైమ్ కాదు అని చెక్ చేసాం ముందే ఓకే సో అది సో దట్ ఈస్ హౌ యూనిట్ టు క్రాస్ చెక్ సో ఇచ్చిన ఇన్ఫర్మేషన్ బట్టి యూనిట్ టు వ్యాలిడేట్ అండ్ యూనిట్ టు క్రాస్ చెక్ ఇట్ ఓకే సో దిస్ ఈస్ వన్ ప్రాబ్లం సో నెక్స్ట్ ఏ ప్రాబ్లం చేద్దాం వీ హ్యావ్ లైక్ So we have like 1.5 hour more. So let's try to solve one more problem. Yes, solve jada. Sir, ఒక డౌట్ సార్. చెప్పురానా. సార్ ఇప్పుడు 0 అనే ఫంక్షన్ రాసుకున్నాం కదా సార్. నంబర్ ఆఫ్ డిజిట్స్ ప్లస్ 8. అలా డైరెక్ట్ ఫంక్షన్ రాసుకోకుండా మనం నంబర్ ఆఫ్ డిజిట్స్ ఫైండ్ అవుట్ చేసేటప్పుడే అక్కడే ఆ గివెన్ నంబర్ లో 0 ఉందా లేదా అని కండిషన్ డైరెక్ట్ రాసుకోవచ్చు. యా రాసుకోవచ్చు. కాకపోతే ఇది ఒక సెపరేట్ ఫంక్షన్ లో రాసా కాబట్టి అలా ఉంది. బట్ చేసే ఈ ఫంక్షనాలిటీ సేమ్ కాబట్టి యూ కెన్ రైట్ ఈ రెండింటిని ఇంటిగ్రేట్ చేసి రాసేసుకోవచ్చు ఓకే సార్ యా నో ప్రాబ్లం దాంట్లో ప్రాబ్లం ఏం లేదు బట్ కొంచెం సింపుల్గా ఉండిద్ది ఇంకా రాస్తే ఇంకా ఫంక్షనాలిటీ ఈజీగా ఉండిద్ది ఓకే సో దిస్ ఈస్ సర్క్యులర్ ఫ్రేమ్ యా చెప్పండి నాన్న సార్ నేను అసలు ఆ 0 ఫంక్షన్ రాయలేదు సార్ రాయకపోయినా అయ్యిద్ది ఎప్పుడు అయ్యిద్ది అంటే చెప్తా సార్ ఇక్కడ ఇలా చేసిన అయ్యిద్ది ఎందుకు చెప్తారు ఎవరన్నా ప్రైమ్ నంబర్ లో 0 ఉండదు కాదు ఎందుకు అయ్యిద్ది అంటే నాకు ఇక్కడ 20 రాగానే నేను ఫస్ట్ 20 చెక్ చేయట్లే 20 ఒక రొటేట్ చేసి చెక్ చేస్తున్నా ఓకేనా అలా చేయటం వల్ల ఏమవుతుంది అంటే ఈ 0 పోతుంది అలా చేయటం వల్ల ఓకే రొటేట్ దాని పైన కరెక్ట్ గానే చేస్తుంది 20 ఇచ్చినప్పుడు 0 రిటర్న్ చేస్తుంది నాకు 2 గా తీసుకుంటూ రీడ్ చేస్తుంది సార్ అలా అయితే అక్కడ 35 కూడా రావాలేమో కచ్చా అంటే 35 ని రొటేట్ చేస్తే 53 అవుతుంది అది ప్రైమ్ కాదు కచ్చా ఒక్క నిమిషం 35 ని 2 రొటేట్స్ చేస్తాం ఫస్ట్ రొటేట్ లో ఏం వాల్యూ వచ్చింది 53 సెకండ్ రొటేట్ లో వాల్యూ వచ్చింది 35 అంటే ఇచ్చిన వాల్యూని చెక్ చేస్తున్నాం ఏదో ఒక పొజిషన్ లో రొటేట్స్ అవుతున్నా ఏదో ఒక పొజిషన్ లో ఇచ్చిన వాల్యూని చెక్ చేస్తున్నాం కానీ 20 ని ఫస్ట్ రొటేట్ కి ఏమొచ్చింది 2 సెకండ్ రొటేట్ కి ఏమొచ్చింది 2 20 అక్కడ నుంచి చెక్ చేసామా 20 ప్రైమా కదా సెకండ్ రొటేట్ కి మళ్ళీ 0 రాదా సార్ ఎక్కడి నుంచి వచ్చింది నువ్వు 2 పంపించి 2 ని రొటేట్ చేస్తే 2 వచ్చింది కాదు నాన్న ఒకసారి అబ్జర్వ్ చేయి 20 ఇచ్చాం రొటేట్ చేసాం 0-2 వచ్చింది మన కంపైలర్ దాన్ని 2 గా రీడ్ చేసింది ఓకే మళ్ళీ రొటేట్ కి 2 పంపుతున్నాం 20 కాదు కదా సో రాదాల ఓకే యా సో అందుకు దాని బదులు మనం ఫస్ట్ ఇచ్చిన నెంబర్ చెక్ చేస్తాం అనుకో 20 చెక్ చేసింది నెక్స్ట్ టైం ఎన్ని రొటేట్స్ అయినా నో ప్రాబ్లం ఇంకా సో కాబట్టి ఇది కూడా పాస్ అయ్యింది ఈ 0 తీసేసి జస్ట్ ఈజ్ ప్రైమ్ ని మళ్ళీ కాల్ చేసుకున్నా సరిపోయింది అంటే ఒకసారి క్రాస్ చెక్ చేద్దాం సబ్మిట్ చేసి ఈ లోపల మీరు ఇంకొక ప్రాబ్లం సెలెక్ట్ చేయండి నేను సబ్మిట్ చేసి చూపిస్తా ఇంకో ప్రాబ్లం ఏం చేద్దాం సో ఇట్స్ నథింగ్ బట్ యూ నీడ్ టు బ్రేక్ ద ప్రాబ్లమ్ ఇన్ టు సెవెరల్ స్టెప్స్ ఇప్పుడు ఎలా మనం ముక్కలు ముక్కలు చేసుకున్నాం ప్రాబ్లమ్ని కొన్ని ప్రాబ్లమ్స్ ఉంటాయి ఇట్స్ టఫ్ ఐ యాక్సెప్ట్ బట్ ఇలాంటి ప్యాటర్న్ వచ్చినప్పుడు కానీ వీటిని యూ కెన్ ఈజీలీ డివైడ్ ఇట్ అండ్ డూ సర్క్యులర్ ప్రైమ్ యా ఇంకో ప్రాబ్లం సెలెక్ట్ చేయండి సో విచ్ ప్రాబ్లం విల్ సాల్వ్ సో ఐ గాట్ 6 ఇయర్స్ ఓకే అండ్ ఈ 0 వాడలేదు
ఈజ్ జీరో కామన్ చేసి ఈజ్ ప్రైమ్ కాల్ చేశారు. సో ఫస్ట్ ఇచ్చిన ప్రైమ్ చెక్ చేసేస్తున్నాం, 20 చెక్ చేసాం, 20 ప్రైమ్ కాదు వెళ్ళిపోయింది. సో ఒకసారి 503 వచ్చింది అనుకో, 503 ఎలా చెక్ చేస్తాం? ఫస్ట్ 3 వెళ్ళింది, 350 వెళ్ళింది, 350 ఇస్ నాట్ ప్రైమ్. అంటే జీరోస్ మధ్యలో ఉన్నప్పుడు పర్లేదు, ఇబ్బంది రాదు, జీరో ఫస్ట్ ఉన్నప్పుడు ఇబ్బంది వస్తుంది. అందుకని ఫస్ట్ టైం ఈజ్ ప్రైమా కాదా చెక్ చేసేస్తున్నాం. ఓకే, ఎనీ క్వశ్చన్స్, డౌట్స్? ఓకే, షాల్ వి సాల్వ్ వన్ మోర్ ప్రాబ్లం? యా చెప్పండి. ఇందులోనే ఈజ్ ప్రైమ్ కాల్ చేయకుండా ఐ ఎన్ ఈక్వల్స్ టు రొటేట్ ని ఇఫ్ కండిషన్ తర్వాత పెట్టినా సరిపోతుందా? అదే చేయొచ్చు, దేర్ ఆర్ మెనీ వేస్. అంటే ప్రాబ్లమ్ ఒక ప్రాబ్లమ్ ఎన్ని రకాలుగా చేయొచ్చు. సారీ, వీ కెన్ డూ దట్, నాట్ ఏ ప్రాబ్లం. ఓకే, సో ఇక్కడ రెండు రకాలు చూపించా చారు ప్రస్తుతానికి, ఇంకా ఎక్కువ వద్దు కన్ఫ్యూజ్ అవుతారు. సో ఇది టూ వేస్. ఓకే, సో నెక్స్ట్ ఏ ప్రాబ్లం సాల్వ్ చేద్దాం? చెక్ చేసుకోండి. ఓకే, సో ఎంతమంది చెప్తారు పవర్ఫుల్ నెంబర్? ఇజ్ ఇట్ ఓకే అందరికి? షాల్ వి ట్రై పవర్ఫుల్ నెంబర్? సార్ ఓకే. ఓకే, టేక్ ఎ 10-minute బ్రేక్. ఒక 10-minute బ్రేక్ తీసుకోండి. 11:22 అయింది. విల్ స్టార్ట్ పవర్ఫుల్ నెంబర్ అట్ 11:35. ఓకే, యా. ఓకే, సో గో ఫర్ ఎ బ్రేక్, కమ్ బ్యాక్ బై 11:35. విల్ స్టార్ట్ ద పవర్ఫుల్ నెంబర్ బై 11:35. ఓకే సార్. డౌట్ సార్? చెప్పునా, నేను కొన్ని సబ్మిట్ చేయలేదు సార్, ఇంకా వాటికి జీరో అనే నాసా, లేకపోతే ఏమైనా ఛాన్స్ ఉందా మళ్ళీ సబ్మిట్ చేయడానికి? మార్నింగ్ ప్రవీణ్ సార్ అన్నారు కదా, లైక్ టుమారో ఐ విల్ గివ్ సమ్ టైమ్ అని. ఐ డోంట్ నో ఎగ్జాక్ట్లీ ఏంటి అనేది ఇంకా ఫైనలైజ్ అవ్వలేదు. But let me discuss with Praveen sir and I will inform you, okay? Now, sure, Praveen sir. Sure. Maatladi malli inform chestanu. But I also don't have any exact clarity. So, repo ela schedule cheyali anedi and submissions ela open cheyali anedi naaku inka clarity ledu. I will discuss with him and I will let you know, okay? Sir. Okay, Nana. Sure, sir. Yeah. Sir, repo remedial session ani antaru sir. Yeah. ఇంకా ఎగ్జామ్ ఇంట్రెస్ట్ ఉన్న వాళ్ళకి ఎగ్జామ్ అని చెప్పారు కదా, ఎగ్జామ్ ఇంట్రెస్ట్ ఉన్న వాళ్ళు కదా, రెమెడియల్ వద్దు అన్న వాళ్ళకి ఎగ్జామ్. అదే అదే, ఇప్పుడు సపోజ్ రెమెడియల్ కోయిన వాళ్ళకి ఎగ్జామ్ లా మార్క్స్ పోతాయా? ఫర్ సపోజ్ ఎగ్జామ్ ఇస్ నాట్ ఫర్ సిఎస్పిపి, అది సిఎస్పిపి ఎగ్జామ్ కాదు, బట్ యు నో ఓన్లీ పైథాన్ లాంగ్వేజ్, ఒక పైథాన్ ప్రోగ్రామ్ ఇస్తారు. సంబంధించిందే ఇస్తారు, లైక్ పైథాన్ ప్రోగ్రామింగ్ కి, కంప్యూటర్ నాలెడ్జ్, కంప్యూటర్ సైన్స్ సంబంధించిన ప్రోగ్రామ్ ఇస్తారు. బట్ దోస్ మార్క్స్ ఆర్ నాట్ క్యాలిక్యులేటెడ్ ఇన్ టు సిఎస్పిపి గ్రేడ్. మీరు అది బాగా పెర్ఫామ్ చేసినా మీకు సిఎస్పిపికి గ్రేడ్ ఏం బెటర్ అవ్వదు, అది బాగా పెర్ఫామ్ చేయకపోయినా డౌన్ అవ్వదు. ఓకే, ఇట్స్ ఫర్ అంటే మీకు 40 weeks ప్రోగ్రామింగ్ చేయాలని ఉండేది వీకెండ్, కాంపిటేటివ్ ప్రోగ్రామింగ్ అని. ఓకే, 40లో 30 బాగా చేసిన క్యాలిక్యులేట్ చేస్తారు, ఆ 40లో ఇది ఒకట్లా కన్సిడర్ చేస్తారు అంతే. ఓకే, యా. ఓకే, ఇంకా ఏమైనా క్వశ్చన్స్? చెప్పు నాన్న. సో నేను లీవ్ తీసుకున్నా కదా, ఆ రోజువి అసైన్మెంట్స్ సబ్మిట్ చేయొచ్చా, ఛాన్స్ ఉంటుందా? ఇప్పటికైతే ఏం లేదు, బట్ లెట్ మీ క్రాస్ చెక్ విత్ ప్రవీణ్. ఓకే, సో అంటే రేపు అందరికి ఛాన్స్ ఇచ్చే లెక్క అయితే యూ విల్ ఆల్సో గెట్ ఎ ఛాన్స్ టు సబ్మిట్ దోస్. ఓకే, బట్ లెట్ మీ గెట్ సమ్ క్లారిటీ ఫ్రమ్ ప్రవీణ్ సార్. ఓకే, ఐ విల్ ఇన్ఫార్మ్. యా, ఓకే, ఐఎమ్ ఆల్సో టేకింగ్ ఎ బ్రేక్ లైక్ 10 minutes. జస్ట్ ఐ వోంట్ బి అవైలబుల్ ఫర్ క్వశ్చన్స్. ఇఫ్ యూ హ్యావ్ ఎనీ క్వశ్చన్స్ విల్ డిస్కస్ ఇట్ అట్ 11:35. ఓకే.
Okay, hi guys. Hello, guys, can you hear me? Yes, sir. Yeah. సో ఒకసారి అందరూ వీడియోస్ ఆన్ చేస్తారా? ఐ కెన్ సీ యువర్ ఫేసెస్. అందరూ వచ్చినట్టు టర్న్ ఆన్ యువర్ వీడియోస్. ఓకే సార్, నాకు ల్యాప్టాప్ పవర్ లెస్ సార్, సో నేను మొబైల్లో ఆన్ చేశాను. ఓకే జ్యోతి, నో ప్రాబ్లం. సో నిఖిల్ ఇస్ హియర్, జ్యోతి ఇస్ హియర్, కేశవ్ హియర్, మనస్విత హియర్, లిఖిత ఇస్ హియర్, రచన ఇస్ హియర్. నేను కూడా క్యామ్ ఆన్ చేశాను. ఓకే వంశీ, వంశీ ఇస్ హియర్. సార్ నేను కూడా. Siddharth, okay, Siddharth is here. Naveen, are you there? Naveen, Shrikant? Okay, Naveen, Shrikant is here. Yes, sir. Okay. Okay, shall we start? Okay. Vedle Mundu, we thought of solving the powerful number. Let me share my screen. This is nth circular prime. Yeah, nth powerful number. Let me open what is nth powerful number first. Okay, write the function nth powerful number. See here the details. So nth powerful number 0 returns 1 and nth powerful number 10 returns 64. Okay. We will see what is powerful number. Powerful number is a positive integer m, such that for every prime number p dividing m, p square also divides m equivalently. A powerful number is a product of squares of cubes of squares of a cube, that is a number m of form m equal to a square b cube 100. Okay, so examples em ichadu 1 4 8 9 16. Okay, so edana oka number powerful number ela ayindo oka example iskon cheptara avarna. For suppose any number like 8 16, anything. So explain chestara. So everyone explain chestara how a powerful number, what is a powerful number? Voice vinapadatala evardi sir? Inpistunda? Yeah, now I can hear. Can someone tell me what is a powerful number? If a prime number p divides m, p square should also divide m. Okay, if a number p divides m, p square prime should number also p. Yeah, prime number p divides m, p square should also divide m. Ante p square should also divide m. Yeah. Mari starting with 1 powerful number ela ayindi? One powerful number ela ayindi? Only 2. 1 square is equal to 1. Ante 1 ki factors 1 okate kada? Adu dani prime tho divide cheyali. But 1 is not a prime kada? Meer cheppina logic e cheppa. Prime factors lo oka vela emaina prime number divide chesthe aa prime number square kuda dani divide cheyali. First step entante ఫ్యాక్టర్స్ కనుక్కోవాలి. ఫస్ట్ ఫ్యాక్టర్స్లో ఏదైనా ఒక నెంబర్ ఐ మీన్ ప్రైమ్ నెంబర్ డివైడ్ చేస్తే దాని స్క్వేర్ కూడా డివైడ్ చేయాలి, అంతేనా? ఏమైనా డిఫరెన్స్ ఉందా అండర్స్టాండింగ్లో? యు కెన్ సీ ఎగ్జాంపుల్స్ హియర్, ఇక్కడ ఎగ్జాంపుల్స్ ఉన్నాయి, యూ కెన్ సీ దోస్. ఓకే, మరి వన్కి ప్రైమ్ నెంబర్స్ లేవు కదా ఫ్యాక్టర్స్, వన్ ఎలా పవర్ఫుల్ నెంబర్ అయింది? వన్ ఫ్యాక్టర్స్ లో అసలు ప్రైమ్స్ లేవు కాబట్టి ఓకే సార్. అంటే ప్రైమ్ అయితేనే మనం చెక్ చేస్తాం p స్క్వేర్ ని కూడా. ఓకే ఓకే, నంబర్ ప్రైమ్ అవ్వక్కర్లేదు. ఓకే, అదే ఫ్యాక్టర్స్. సో ఒక నంబర్ లో దాని ఫ్యాక్టర్స్ తీసుకుంటే ఫ్యాక్టర్స్ లో ఏమైనా ప్రైమ్ నంబర్స్ ఉంటే ఆ ప్రైమ్ నంబర్ ఎగ్జాక్ట్ గా డివైడ్ చేస్తుంది, అలాగే దాని స్క్వేర్ కూడా డివైడ్ చేయాలంటారు. Yes sir. అంతేనా? ఆ yes sir. Yes sir. అందరూ యాక్సెప్ట్ చేస్తారా సార్? ఓకే సరే, అయితే అదే ఇంప్లిమెంట్ చేద్దాం. అందరూ యాక్సెప్ట్ చేశారు కాబట్టి ఓకే, ఏదైనా తప్పు ఉంటే తర్వాత చూసుకుందాం మళ్ళీ. ఓకే ఓకే, గివ్ మీ ఏ మినిట్. ఓకే, లెట్ మీ డౌన్లోడ్ ది హ్యాండ్ అవుట్.
and powerful. Downloads. So screen share kanipistundi kada? Yes sir. Yes sir. Okay, and powerful number. So idi close chesna prasthaniki. So I'm opening and powerful number. Okay. So and powerful number ki first direct ga indaka nth prime rasina t code copy chesukochche. ఏది ఈ కోడ్ ఏమైనా డిస్టర్బెన్స్ ఉందా చేసేవచ్చు ఓకే ఎందుకంటే జీరోతో స్టార్ట్ చేస్తున్నాడు ఎంత పవర్ఫుల్ నెంబర్ ని సో ఇది మైనస్ వన్ చేయాలి కౌంట్ ని ఓకే పర్ఫెక్ట్ సో మిగతా అంతా యాస్టిస్ యూజ్ చేసుకోవచ్చు కాకపోతే ఇక్కడ నేను పవర్ఫుల్ నెంబర్ రాయాలి ఈస్ పవర్ఫుల్ నెంబర్ ఓకే పర్ఫెక్ట్ మిగతా అంతా బాగానే ఉంది అంతేగా సో నేను పవర్ఫుల్ నెంబర్ రాస్తా ఇప్పుడు Def is powerful number. Number के n वस्तुनी. Powerful number अवालंटे एम अवाली? First factors कनको वाली. Okay? And each factor prime गादा चेक जेयाली. Okay? Factor prime है थे, दन square गोड, sorry, factor prime है थे, अधि exactly divide अवतुन्दा लेदा. Factor अंटे न exact divide है थनको, sorry. దాని స్క్వేర్ కూడా ఎగ్జాక్ట్ డివైడ్ చేసుకుని చెక్ చేయాలి అంతే కదా సో నాకు ఖచ్చితంగా ఈజ్ ప్రైమ్ కావాలి సో ఐ విల్ టేక్ ఇట్ ఫ్రమ్ మై ప్రీవియస్ కోడ్ కష్టపడి రాశాను రీయూజ్ చేసుకుంటా సార్ ఇట్లా కాపీ పేస్ట్ కాకుండా ఆ ఫైల్ నుండి ఇంపోర్ట్ చేసుకోవడం అవుతుందా చేసుకోవచ్చు కాకపోతే ఈ ఫైల్ మళ్ళీ తీసుకొచ్చి ఈ ఫోల్డర్ లో పెట్టుకోవాలి దానికన్నా మనకి ఇక్కడ కాపీ పేస్ట్ ఈజీ కదా సో అందుకని లేదు అంటే ఫ్రమ్ ఆ పాత్ ఇవ్వాలి ఆ పాత్ ఇంపోర్ట్ ఆ ఫంక్షన్ ఓకే ఎలా రాసుకోవచ్చు ఇంపోర్ట్ ఇప్పుడు వద్దులే తర్వాత చూద్దాం మళ్ళీ ఇంపోర్ట్ స్టేట్మెంట్స్ నేను సపరేట్గా చూపిస్తాను సో ప్రైమ్ నెంబర్ కాపీ పేస్ట్ చేసుకున్నా ఓకే సో సారీ ఇది కాదు యా ప్రైమ్ చేసుకున్నా సో ఇక్కడ నేను ఫ్యాక్టర్స్ కనుక్కోవాలి సో ఫ్యాక్టర్స్ అంటే అసలు జనరల్గా ఫ్యాక్టర్స్ అంటే ఏంటి డివైడ్స్ ద నెంబర్ విచ్ ఎగ్జాక్ట్లీ డివైడ్స్ ద నెంబర్ అంతేనా A number which exactly divides the other number is the factor is the first number will be the factor of other number. So factors, okay, n ane number teeskunte factors ee range lo unde avakasalu undi 0 to n 0 kuda factor ena 1 to n okay so 1 to n factors unde chances undi so can a number can be factor of itself ఎస్ అన్నారా నో అన్నారా నాకు అర్థం కాదా ఎస్ సార్ ఎస్ సార్ సో అయితే ఫర్ ఐ ఇన్ రేంజ్ 1 కామా n n అయితే n కూడా కన్సిడర్ అయితే n ప్లస్ 1 n ప్లస్ 1 if n పర్సంటైల్ i ఎగ్జాక్ట్లీ డివైడ్ బై 0 దెన్ ఇట్ ఇస్ ఏ ఫ్యాక్టర్ ఫ్యాక్టర్ తెచ్చుకున్నా if i కదా is prime of i prime aithe true if prime aithe if i prime aithe n percentile i whole square kuda exact ga divide cheyali okay అంటే నాట్ ఈక్వల్ టు 0 అయితే రిటర్న్ ఫాల్స్ అనొచ్చు కదా అంటే ఒకటైనా డివైడ్ చేయబోతే రిటర్న్ ఫాల్స్ అనొచ్చు అన్ని చక్కగా డివైడ్ చేసి వచ్చినాయి అనుకో బయట రిటర్న్ ట్రూ అంట ఓకే సో ఇదేగా మీరు చెప్పిన పవర్ఫుల్ నెంబర్ నాకు ఇందాక డెఫినేషన్ ఇంకేమైనా ఎక్స్ట్రా చెప్పారా సో ఏం చేశాను చూడండి ఫస్ట్ మనం ఒక్కొక్క నెంబర్ తీసుకుంటున్నాం నెంబర్ నా ఎన్ని డివైడ్ ఎగ్జాక్ట్ డివైడ్ చేస్తుందా లేదా చేస్తే అది ఫ్యాక్టర్ లోపలికి వచ్చాక ఆ నెంబర్ ప్రైమా కాదా చెక్ చేస్తున్నా ప్రైమ్ అయితే ఆల్రెడీ అది ఎగ్జాక్ట్గా డివైడ్ చేసింది దాని స్క్వేర్ కూడా ఎగ్జాక్ట్గా డివైడ్ చేయాలన్నారు సో స్క్వేర్ ఎగ్జాక్ట్గా డివైడ్ చేస్తుందా లేదా చెక్ చేస్తున్నా చేయలేదనుకో అది పవర్ఫుల్ నెంబర్ కాదు ఒకవేళ చేసిందనుకో ఇక్కడ ఏమవుదు చేస్తే వెళ్ళండి గుడ్ చేయకపోతే కాదు అనేస్తున్నాం చేసిందనుకో అలా అన్ని నెంబర్స్ చేస్తున్నాయి లేదా చెక్ చేస్తున్నాం అన్ని నెంబర్స్ చేస్తే బయటకు వచ్చాక రిటర్న్ ట్రూ అంటున్నాం సేమ్ ఇందాక మన ఈవెన్ లాజిక్ రాసేదే ఈవెన్ అంటానండి
ఇందాక లాజిక్ రాసాం కదా, సో అలానే ఇది కూడా. సో ఉన్న ప్రైమ్ ఫ్యాక్టర్స్ అన్ని ఎగ్జాక్ట్ డివైడ్ చెయ్యి అంటానికి ప్రూవ్ చేస్తున్నాం, చేస్తున్నాయి కాబట్టి బయటకు వచ్చి రిటర్న్ ట్రూ అన్నాం. ఓకే, కెన్ వి రన్ అవర్ కోడ్, క్రాస్ చెక్ చేసుకుందాం టెస్ట్ కేసెస్తో. Yes, sir. సో ఫస్ట్ అవైల్ రన్ చేసేస్తా, చూద్దాం అదృష్టం బాగుందో లేదో. వండర్ఫుల్, పాస్ అయినాయి. ఐ డోంట్ నో మిగతావి పాస్ అవుతాయో లేదో. లెట్ మీ సబ్మిట్ ఇట్. ఇది ఆల్రెడీ రా సబ్మిట్ చేసింది, బట్ I want a 0. Oh, bad, sad. We got a 10 by 10. And demand arise in the exact correct. Anni baasa ini. So powerful number. Chala easy. Chusara. Ante, oka code raise manuko, a code ni ekkada kavalante akkada alane reuse chesukochu. So ippudu indaka nen code anta kashtapadi raasa. Indaki code mottham nen anta kashtapadi raasa. Every line nen own ga raasa. Ippudu vere powerful number lo adi ekkada ela use chesukovalo telisindi naaku. Like, idi own ga raasanu kabatti ఏ కోడ్ కానీ ఇది యూజ్ ఇది కాదు ఏ కోడ్ కానీ ఇది యూజ్ చేసుకోవచ్చు. అండ్ ఇక్కడ 0 నుంచి స్టార్ట్ చేయట్లో 1 నుంచి కాదు 0 నుంచి స్టార్ట్ చేస్తారు కాబట్టి సి మైనస్ 1 పెట్టా. అండ్ ఈజ్ ప్రైమ్ కావాలి, ఆల్రెడీ కష్టపడి రాసుకుని తీసుకొచ్చి పెట్టేసుకున్నా. ఇప్పుడు నేను రాసింది ఓన్లీ ఇదిగో ఈ 5 లైన్స్. ఓకే, ఈజీగా లేదు. సో ఇఫ్ యూ అండర్స్టాండ్ ఏ కోడ్ అండ్ బిల్డ్ ఇట్, ఒక కోడ్ మీరు కష్టపడి ఓన్గా అండర్స్టాండ్ చేసుకొని బిల్డ్ చేస్తే ఆ కోడ్ని ఎక్కడెక్కడ వాడుకోవాలో మీకు తెలిసిపోయింది ఆటోమేటిక్గా. అంటే సిమిలర్ టైప్ ఆఫ్ కోడ్ వచ్చినప్పుడు ఓకే అక్కడ ఇంప్లిమెంట్ చేసాం, యూ కెన్ యూస్ ద సేమ్ కోడ్ హియర్ అని. ఓకే, సో ఫస్ట్ థింగ్, క్వశ్చన్ అర్థం అవ్వాలి, క్వశ్చన్ ఏం చేయాలో అర్థం కావాలి. అది అర్థం కాకపోతే నా దగ్గరికి రండి, ఐ విల్ ఎక్స్ప్లెయిన్ యూ క్వశ్చన్ ఇది చేయాలి అని నేను ఎక్స్ప్లెయిన్ చేస్తాను పవర్ఫుల్ నెంబర్. ఓకే, ఫస్ట్ క్వశ్చన్ అర్థం కాకుండా వీ కెనాట్ ప్రొసీడ్, వీ కెనాట్ మూవ్ ఎట్ ఆల్. యా, సో దట్స్ that's one thing. So ardhamayaka dan implement cheyali, so implement cheyadaniki idi. So powerful number just now 2 minutes lo ayindi meek anse pattindi easy gaane ayyindi. Mari question enduka, ee question enduka adigaru, kashtamainda adagamannaga nenu. Okay, kontamandi kashtapadi undochu, okay, not a problem. So we had still like 1 hour time, so vere edaina try cheddama. Intiki ee question ardhamainda em rasano code, ee code same. Yes, indaka cheppinattu ent powerful kosam as is raseskunu, is ent circular place is powerful rasa, is powerful number prime tech pettesukunanu, vachina ichina number ni factors kanukuntna, like 1 నుంచి ఆ నెంబర్ దాకా ఫ్యాక్టర్స్ కనుక్కుంటున్నా. వచ్చింది కరెక్ట్ ప్రైమ్ ఫ్యాక్టర్ అయితే ఆ ప్రైమ్ ఫ్యాక్టర్ స్క్వేర్ కూడా డివైడ్ చేస్తుందో లేదో క్రాస్ చెక్ చేసే. ఓకే, అర్థమైందా క్వశ్చన్ కాన్సెప్ట్? డౌట్స్ ఏమైనా ఉన్నాయా? ఓకే, నెక్స్ట్ ఇంకో ప్రాబ్లమ్ సాల్వ్ చేద్దామా? ఎనీ అదర్ ప్రాబ్లమ్ సాల్వ్ చేద్దామా? ఏ ప్రాబ్లమ్ సాల్వ్ చేద్దాం? రెండుట్లో ఏదో ఒకటి చేద్దాం సార్. నిన్న రెండో చేశా కదా ఆల్రెడీ. నిన్న ఆల్రెడీ రెండో చేశాగా? ఓ, నిన్న చేశారా? నిన్న క్లాస్లో లేవా? ఆహా, మీరే వెళ్ళిపోమన్నారు. ఓహో, వెళ్ళిపోయావా? ఓకే, నిన్న సెకండ్ డే చేశా. కావాలంటే తర్వాత ఎక్స్ప్లెయిన్ చేస్తాలే, నో ప్రాబ్లమ్. ఓకే సార్, నాకు అవసరం లేదు. అంటే ఇవన్నీ ఒకటే టైప్, ఆ రెండు ఒక టైప్ కదా. వాళ్ళు చూసారు అందుకే అది అడగలేదు మిగతా వాళ్ళు. ఓకే, యా, అండ్ నువ్వు చేయగలవు కాబట్టి వెళ్ళిపోవన్నా, చేసేసుకుంటావు అని అందుకే. యా, ఇంకా ఇంకేదన్నా కావాలా? ఇంకే వేరేది ఏదన్నా ట్రై చేద్దామా? మీరు బాగా టఫ్గా ఫీల్ అయింది చెప్పండి, ట్రై చేద్దాం. లెఫ్ట్ ట్రంకేటబుల్ ఆర్ ఎనీథింగ్ ఈజ్ ఫైన్.
సార్ లెఫ్ట్ ట్రంకేటబుల్ ఆక్సిలరేటర్ లెఫ్ట్ ట్రంకేటబుల్ చెప్పనా వద్దా చెప్పండి సార్ లెఫ్ట్ ట్రంకేటబుల్ చేద్దామా ఓకే so let me go to left truncatable in auto lab and the slow on there yeah let me read the question first okay so can someone read me what left truncatable prime is for me so he's asking us to read the wiki document so can someone tell me what's exactly the left truncatable prime is guys are you there yes sir yeah so cheptara left truncatable prime ento ఒక నంబర్ లో లీడింగ్ డిజిట్ తీసేస్తే అది కూడా ప్రైమ్ అవ్వాలి సార్ సో ఒక నంబర్ లో రైట్ మోస్ట్ డిజిట్ ని రిమూవ్ చేస్తూ వెళ్తుంటే వచ్చిన నంబర్ కూడా నాకు ప్రైమ్ అవ్వాలి ఫర్ సపోజ్ 7393 ఉంటే రైట్ మోస్ట్ లెఫ్ట్ మోస్ట్ ఓకే లెఫ్ట్ మోస్ట్ ఓకే ఓకే నేను రైట్ ట్రంకేటబుల్ చూస్తున్నా సారీ మై బ్యాడ్ సింగిల్ డిజిట్ వచ్చేవాళ్ళు యా యా లెఫ్ట్ ట్రంకేటబుల్ చూద్దా నేను రైట్ ట్రంకేటబుల్ చూసాను మై బ్యాడ్ సారీ సో లెఫ్ట్ సైడ్ ఒక్కొక్క నెంబర్ రిమూవ్ చేస్తూ వెళ్తుంటే అలా మనకు వచ్చే నెంబర్స్ అన్ని ప్రైమ్ అవ్వాలి స్టార్టింగ్ విత్ 9137 లెఫ్ట్ 9 రిమూవ్ చేశాను 137 ఉంది 137 ఇస్ ఎ ప్రైమ్ నెక్స్ట్ 1 రిమూవ్ చేశారు 37 ఇస్ ఎ ప్రైమ్ 3 రిమూవ్ చేశారు 7 ఇస్ ఎ ప్రైమ్ సో అలా అన్ని ప్రైమ్ అయితే దెన్ వి కెన్ కాల్ ఇట్ యాజ్ లెఫ్ట్ ట్రంకేటబుల్ ప్రైమ్ రైట్ ఎస్ ఎస్ నో యా సో స్టార్ట్ చేద్దామా దీనికి కోడ్ క్లారిటీ ఉంది మనకి క్వశ్చన్ ఏం ఏంటి అనేది సో విల్ డౌన్లోడ్ ది హ్యాండ్ అవుట్ విల్ స్టార్ట్ సాల్వింగ్ దిస్ సో నిన్నటి ప్రాబ్లమ్స్ అనే కాదు మీకు వేరే ఏ ప్రాబ్లం డౌట్ ఉన్నా అడగొచ్చు సో ఈ ప్రాబ్లం చేసే లోపల మీకు ఏదైనా వేరే ప్రాబ్లమ్స్ డౌట్ ఉంటే జస్ట్ రెడీ చేసుకోండి ఆ ప్రాబ్లం చేసి చూపిస్తాను నేను ఎలా చేద్దాం అనేది ఎక్స్ట్రాక్ట్ హియర్ సో ఎంత లెఫ్ట్ ట్రంకేటబుల్ ప్రైమ్ ఓకే యా ఓకే ఎంత లెఫ్ట్ ట్రంకేటబుల్ ప్రైమ్ వచ్చేసింది పర్ఫెక్ట్ సో లెఫ్ట్ ట్రంకేటబుల్ ప్రైమ్లో ఐ కెన్ యూజ్ మై కోడ్ ఎంత పవర్ఫుల్ ప్రైమ్ తెచ్చేసుకుంటా అండ్ ఐ డోంట్ నో స్టార్టింగ్ విత్ 1 అన్నారో 0 అన్నారో గుర్తులేదు నాకు లెట్ మీ రీడ్ ద క్వశ్చన్ అగైన్ సో అందుకు గో టు హెల్ సో 0 నుంచే స్టార్ట్ ఎంత లెఫ్ట్ ట్రంకేటబుల్ ప్రైమ్ ఆఫ్ 0 షుడ్ రిటర్న్ 2 అన్నారు సో ఇట్ ఈస్ స్టార్టింగ్ ఫ్రమ్ 0 సో ఐ గాట్ ఎ క్లారిటీ సో దెర్ ఈస్ నో నీడ్ ఫర్ మీ టు చేంజ్ దిస్ కౌంట్ సో ఇట్స్ స్టిల్ మైనస్ 1 సో ఎంత లెఫ్ట్ ట్రంకేటబుల్ బట్ ఇక్కడ ఈస్ సారీ లెఫ్ట్ ట్రంకేటబుల్ ప్రైమ్ సో కంట్రోల్ ఎస్ ఈజ్ లెఫ్ట్ ట్రంకేటబుల్ ప్రైమ్ కంట్రోల్ సి డెఫ్ సో అది లెఫ్ట్ ట్రంకేటబుల్ ప్రైమా కాదా చెక్ చేయాలి ఓకే లెఫ్ట్ ట్రంకేటబుల్ ప్రైమ్ ఎప్పుడైద్ది ఎవ్రీ లెఫ్ట్ డిజిట్ని రిమూవ్ లెఫ్ట్ డిజిట్ని ట్రంకేట్ చేస్తూ వెళ్తుంటే నాకు వచ్చే ప్రతి డిజిట్ ప్రైమ్ అయితే అది లెఫ్ట్ ట్రంకేటబుల్ ప్రైమ్ సో ఫస్ట్ ఒక మెథడ్ రాస్తా డెఫ్ ట్రంకేట్ లెఫ్ట్ సో ట్రంకేట్ లెఫ్ట్ ఒక నెంబర్ పంపిస్తే లెఫ్ట్ని ట్రంకేట్ చేయాలి ఫర్ సపోజ్ 4567 పంపిస్తే 567 అవుట్పుట్ రావాలి ఏం చేస్తే వచ్చింది చెప్పండి 4567ని 567గా రిటర్న్ చేయాలి విత్ మ్యాథమెటికల్ ఈక్వేషన్ మ్యాథమెటికల్గా చేసి రిమూవ్ చేయాలి ఎలా హౌ కెన్ వి డూ దట్ మైనస్ 4000 ఓకే గుడ్ వెరీ గుడ్ మైనస్ 4000 4000 ఎలా ఫామ్ చేయాలి లెంగ్త్ ఫస్ట్ డిజిట్ తీసుకొని ఇంటూ నంబర్ ఆఫ్ 10 పవర్ యా సో ఒక్క నిమిషం కూల్ సో నంబర్ ఆఫ్ డిజిట్స్ మైనస్ 1 10 పవర్ నెంబర్ ఆఫ్ డిజిట్స్ మైనస్ 1 చేస్తే 1000 వచ్చింది ఓకే అది 3 నెంబర్స్ ఉంటే నెంబర్ ఆఫ్ డిజిట్స్ 3 సేమ్ చేస్తే 100 వచ్చింది సో ఆ విధంగా నాకు ఈ ఫస్ట్ ఈ 1000 వచ్చేస్తే బట్ 4 ఎలా వచ్చింది 4 కావాలి నాకు లెఫ్ట్ మోస్ట్ నెంబర్ కావాలి ఎలా వచ్చింది లెఫ్ట్ మోస్ట్ నెంబర్
modulus of 10 power number of digits. Okay, so for suppose 4 5 6 7 modulus of ante percentile of 10 power 10 power 3 or 4 okane sir. Okay sir, appudu 4 mottham anni numbers vastay kada sir, chuddam ante okokati check chesukunte velnam deeniki vachidda ledho mundu ante manadu formula cheptunnadu aa formula ki vachidda ledho cross check cheddam antunnanu. So ippudu em antunnadu ante 4 5 6 7 ki percentile 10 నెంబర్ ఆఫ్ డిజిట్స్ ఆ నెంబర్ లో ఎన్ని డిజిట్స్ ఉన్నాయో అన్ని డిజిట్స్ మైనస్ వన్ చేస్తే వచ్చిద్దా ఫోర్ వచ్చిద్దా ఇప్పుడు వచ్చిద్దా వచ్చిందా లెఫ్ట్ మోస్ట్ డిజిట్ వచ్చిందా ఫోర్ అనేది వచ్చిందా చెక్ చేయండి టెన్ ఇంటూ నెంబర్ ఆఫ్ డిజిట్స్ ఎంత ఉన్నాయి ఫోర్ ఉన్నాయి ఫోర్ మైనస్ వన్ త్రీ అంటే 10 పవర్ 3 ఇస్ 1000 45,067 డబల్ స్లాష్ 1000 కోఎఫిషియంట్ అంత ఫోర్ సో విల్ గెట్ ఏ ఫోర్ హియర్ ఇంటూ ఇప్పుడు 1000 ఎంత 1000 కో ఫార్ములా అనుకున్నాను ఏంటి 10 పవర్ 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 10 పవర్
ఏం జరుగుతుంది అనేది మీకు క్లారిటీగా అర్థమైతే యూ కెన్ డూ ద కాపీ పేస్ట్. ఓకే, అంటే నేను కళ్ళు మూసుకొని నెంబర్ ఆఫ్ డిజిట్స్ కూడా రాసేయగలగాలి. ఓకే, అలా లేకపోతే రాయండి మీరు ఓన్ ఎవ్రీ టైం. సో ప్రాక్టీస్ అయిపోయింది ఎవ్రీ టైం. సో ఇప్పుడు లెఫ్ట్ ట్రంకేట్కి ఫస్ట్ నెంబర్ ఆఫ్ డిజిట్స్ తెచ్చుకుందాం. నెంబర్ ఆఫ్ డిజిట్స్ ఈక్వల్ టు నెంబర్ ఆఫ్ డిజిట్స్కి ఎన్ పంపించాం. సో నాకు నెంబర్ ఆఫ్ డిజిట్స్ అంటాం చాలా కొంచెం టఫ్గా ఉంది, ఎన్ డిజిట్స్ అంట. ఓకే, ఎన్ డిజిట్స్. సో ఫార్ములా ఏంటంటే ఎన్ మైనస్ ఎన్ డబల్ స్లాష్ టెన్ పవర్ ఎన్ డిజిట్స్ మైనస్ వన్. సో ఎక్కడ నా బ్రేసెస్ పెట్టాలి అని చెప్పండి. ఫస్ట్ ఎన్ డిజిట్స్ మైనస్ వన్కి పెట్టాలి. ఎందుకు ఎన్ డిజిట్స్ మైనస్ వన్కి పెట్టాలి సార్? ఫస్ట్ పవర్ జరిగింది ఇక్కడ. ఓకే, ఇక్కడ చేస్తే ఎన్ డిజిట్స్ మైనస్ వన్ ముందు జరిగి, నెక్స్ట్ టెన్ పవర్ జరిగి, నెక్స్ట్ ఎన్ డబల్ స్లాష్ జరిగి. ఓకే, గుడ్, బాగుంది. ఇంటూ సారీ ఇంటూ టెన్ పవర్ సేమ్ మళ్ళీ ఇదే ఓకే. దీన్ని రిటర్న్ చేసి వచ్చే చెక్ చేద్దాం కరెక్ట్ వస్తుందో లేదో. సార్ చెప్పు, ఫస్ట్ టెన్ ముందు ఇంకా నెంబర్ ఆఫ్ డిజిట్స్ పక్కన ఒక బ్రాకెట్ పెట్టండి సార్. ఎందుకు అంటే ఫస్ట్ ఈ మల్టిప్లికేషన్ జరుగుద్ది కదా సార్ ఇక్కడ. ఓకే, సో ఇక్కడ బ్రాకెట్స్ పెట్టమంటున్నాం అంతేనా? ఎస్ సార్. ఓకే ఫైన్, సో లెట్ మీ క్రాస్ చెక్. కరెక్ట్ కదా, క్రాస్ చెక్ చేద్దాం. లెట్ మీ కామెంట్ ప్లీజ్. ఇందాకడితే కరెక్ట్ అనుకుంటా సార్. చూద్దాం, రన్ చేస్తే తెలిసింది కదా ఏది మనం మన టెన్షన్ పడితే. ఎందుకు రన్ చేస్తే చెప్పింది అదే. ఎంత వచ్చింది ఇప్పుడు? ఫోర్ ఫైవ్ సిక్స్ త్రీ జీరో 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 వచ్చింది. నేను 4567 ఇస్తే. సో ఇందాక కరెక్ట్ కాదు చూద్దాం పోనీ. ఫైవ్ 567 బాగానే వచ్చింది. ఓకే ఓకే, అదేగా కావాల్సింది మనకి. సారీ మై బ్యాడ్. 567 కరెక్ట్ వచ్చింది. యా, నేను ఇంకా ఇంకా రొటేషన్లో ఉండిపోయి ఫోర్ ముందు రాలేదు అనుకుంటున్నా. సారీ, 567 విచ్ ఇస్ వర్కింగ్ ప్రాపర్లీ, రైట్? కరెక్ట్గా వర్క్ అయిందా? ఎందుకు మరి బ్రేసెస్ పెడితే పోయింది? మనం 4567 నుంచి 1000 మైనస్ చేయాలి. అది 4000 మైనస్ చేయాలి. సో
ఫోర్ ఇంటూ ముందు ఇంటూ జరగాలి లేదనుకో ఎన్ మైనస్ 4, 5, 6, 7 నుంచి 4 అయ్యి ఇంటూ 1000 అవుతుంది ఓకే కాబట్టి ఈ రెండు ముందు జరగాలి కాబట్టి పెడితే ఈ రెండింటికి బేస్ పెట్టాలి ఈ రెండింటికి కాదు ఫస్ట్ దీస్ టూ షుడ్ క్యాలిక్యులేట్ ఓకే సో లెఫ్ట్ ట్రంకేట్ బాగానే జరిగింది నో ప్రాబ్లం ఓకే ఈజ్ ప్రైమ్ కూడా తెచ్చిపెట్టుకున్నాను ఈజ్ ప్రైమ్ కూడా తెచ్చుకుందాం అది ప్రైమ్ కావాలి కాబట్టి సో ఈజ్ ప్రైమ్ అక్కడ ఉంది మై ఈజ్ ప్రైమ్ ఎస్ ఎస్ సో కావాల్సిన అన్ని ఫంక్షన్స్ వచ్చేసి మనం అన్ని ఇప్పుడు ఒక పార్ట్ చేయాలి ఇక్కడ ఎలా పార్ట్ చేయాలో మీరు చెప్పండి అన్ని ఫంక్షన్స్ వచ్చినాయి లైక్ డిజిట్ వచ్చేసింది ప్రైమ్ వచ్చేసింది లెఫ్ట్ ట్రంకేట్ లెఫ్ట్ కూడా వచ్చేసింది సో ఇక్కడ నాకు ఆ ట్రంకేట్ లెఫ్ట్ని కాల్ చేసుకొని వచ్చే ఎవ్రీ టైమ్ని ప్రైమా కదా చెక్ చేసుకోవాలి సో ఎలా సో ఇప్పుడు ట్రంకేట్ లెఫ్ట్ ఎన్నిసార్లు కాల్ చేయాలి ట్రంకేట్ లెఫ్ట్ ఎన్నిసార్లు కాల్ చేయాలి లాస్ట్ ఒకటే డిజిట్ వచ్చినంత వరకు చేయాలి ఒక డిజిట్ ఉండేంత వరకు కాల్ చేయాలి అంటే ఫస్ట్ 5, 6, 7 4 నెంబర్స్ ఉన్నాయంటే ఎన్నిసార్లు కాల్ చేయాలి అది ఎగ్జాంపుల్ చెప్పండి 4కి ఎన్నిసార్లు కాల్ చేయాలి 3 times ఓకే 6 డిజిట్స్ ఉంటే 5 times కాల్ చేయాలి ఓకే సో అంతకన్నా ముందు ఇప్పుడు 4, 5, 6, 7 నేను ట్రంకేట్ కాల్ చేస్తానంటే నాకు 5, 6, 7 వచ్చింది బట్ 4, 5, 6, 7 ప్రైమ కాదా చెక్ చేయాలి కదా సో అందుకు ఫస్ట్ టైం నేను ఇఫ్ ఈస్ ప్రైమ్ ఆఫ్ ఎన్ ఎన్ ప్రైమ కాదా చెక్ చేస్తాను ఈక్వల్ టు ఫాల్స్ అయితే అసలు అది ఇచ్చిన నెంబరే ప్రైమ్ కాకపోతే రిటర్న్ ఫాల్స్ నెక్స్ట్ ట్రంకేట్ ఆలోచిస్తాను నేను ఓకే చేసేసాను సో మీరు ఇందాక చెప్పినట్టు ఇక్కడ నెంబర్ ఆఫ్ డిజిట్స్ కాల్ చేసుకుందాం నెంబర్ ఆఫ్ డిజిట్స్కి ఎన్ పంపించాను సారీ నెంబర్ ఆఫ్ డిజిట్స్కి కాల్ చేశాను నెంబర్ ఆఫ్ డిజిట్స్ని కాల్ చేసుకున్నాను ఇందాక మీరు ఏం చెప్పారు 6 digits ఉంటే ఎన్నిసార్లు ఐటరేట్ అవ్వాలి 5 ఒకవేళ 10 ఉంటే 9 సో 1 అవ్వాలి సో ఫర్ ఐ ఇన్ రేంజ్ ఆఫ్ 1, n digits సో 6 ఇస్తే 5 times ఐటరేట్ అయింది 6 digits ఉంటే 5 times ఐటరేట్ అయింది చేసినప్పుడు ఇఫ్ లెఫ్ట్ ట్రంకేట్ అవ్వాలి ట్రంకేట్ లెఫ్ట్ ఇప్పుడు ఫస్ట్ ఇలా క్యాపిటల్ పెట్టద్దు ఇప్పుడు ఫర్ ఐ ఇన్ రేంజ్ 1, n digits అని ఇచ్చారు కదా సార్ సో ఇప్పుడు ఆ n digits అనే వేరియబుల్ క్రియేట్ చేయకుండా నెంబర్ ఆఫ్ డిజిట్స్ ఆఫ్ n అని డైరెక్ట్ పెట్టచ్చా ఇక్కడ ఫర్ లూప్ లో బట్ మళ్ళీ నాకు ఎక్కడ అవసరం అయితే మళ్ళీ కాల్ చేసుకోవాలి కదా అని అలా పెట్టా అంతే ఓకే ఓకే లెఫ్ట్ ట్రంకేట్ ఆఫ్ ఐ కాదు ఎన్ అండ్ ఎవ్రీ టైమ్ లెఫ్ట్ ట్రంకేట్ ఇందాక రొటేట్లో చేసాం కదా ఆ తప్పు ఇక్కడ చేయొద్దు సో లెఫ్ట్ ట్రంకేట్ చేసి ఎవ్రీ టైమ్ ఎన్కే అపెండ్ చేస్తాం ఎన్కే మళ్ళీ ఈక్వల్ చేస్తాం ఇఫ్ ఈస్ ప్రైమ్ ఆఫ్ ఎన్ ఈక్వల్ టు ఫాల్స్ ఏదైనా ఒకటి ఫాల్స్ అయితే రిటర్న్ ఫాల్స్ అట్లీస్ట్ ఒక్కటి ఫాల్స్ అయినా చాలు మనకి కాదు అని చెప్పడానికి బట్ అవును అని చెప్పడానికి అన్ని ట్రూ అవ్వాలి ట్రూ ఎక్కడ రాయాలి బయట సార్ బయట నేను బయటే ఫర్ లూప్ ఇఫ్ బయటే కదా సార్ ఇఫ్కి బయటే కదా రా సార్ ఫర్ లూప్ బయట బికాస్ అట్లీస్ట్ ఒక్కటి ఫాల్స్ అయినా ఫాల్స్ అని చెప్పేయచ్చు బట్ అన్ని ట్రూ అవ్వాలి ట్రూ అవ్వాలి అంటే ఒకటి ట్రూ అయితే ట్రూ అని చెప్పలేము సో ఐ విల్ రైట్ ఇట్ హియర్ ఓకే ఈజ్ లెఫ్ట్ ట్రంకేటబుల్ రాసాం సో ఇక్కడ నుంచి ట్రూ వస్తే ట్రూ అని సో కెన్ వి క్రాస్ చెక్ వర్కింగ్ అవుతుందో లేదో క్రాస్ చెక్ చేద్దామా ఓకే లెట్ మీ ట్రై డైరెక్ట్లీ అవేర్ ఓ 2 test cases ఫెయిల్ అయ్యాయి సో ఒక్కొక్క టెస్ట్ కేసు క్రాస్ చెక్ చేద్దాం ఎందుకు ఫెయిల్ అయిందో ప్రైమ్కి ఇన్పుట్ 0 ఇచ్చా ఓ ప్రింట్ అవ్వలేదు ఏమి వై ఓ యా దిస్ ఇస్ మై బ్యాడ్ కంట్రోల్
సో ఎన్ ఈజ్ నాట్ డిఫైన్డ్ సి లెస్ దెన్ ఎన్ రాసాం వైల్ లో 42 లైన్ అంట 42 లైన్ లో సి లెస్ దెన్ ఎన్ ఓకే ఇక్కడ ఎక్స్ ఇచ్చాం ఎక్స్ యా 2 వచ్చింది నౌ ఐ విల్ ట్రై అవెల్ యా 2 బై 2 టెస్ట్ కేసెస్ పాస్డ్ ఓకే లెట్స్ ట్రై టు సబ్మిట్ దిస్ ఒకసారి మీరు క్రాస్ చెక్ చేసి మీకు ఎలానే వస్తున్నారు ఒక్కడికి ఎలా వచ్చిందో క్రాస్ చెక్ చేయాలి బట్ 6 వచ్చింది చూడండి ఇక్కడ పాస్ అయింది ఏమవుతుంది ఆల్ టెస్ట్ కేసెస్ పాస్డ్ యా ఎస్ సార్ ఏమైంది దీనికి సో సబ్మిట్ చేసింది ఇప్పుడే ఈ టైంకి 12:06 ఇప్పుడు చేసిందే చెక్ చేసాం మీకు బాగానే వస్తుందా ఎస్ సార్ ఉంది పక్క నెక్స్ట్లో ఉంటే ఆ బేసిక్ క్వశ్చన్ తీసుకుంటా సార్ అదే బేసిక్ క్వశ్చన్ తీసుకుందా నాకు అర్థమైంది సిఎస్ఎస్ రాలేదు లేదు ఈ మధ్య నా బ్రౌజర్ కొంచెం ఎంతగా బిహేవ్ చేస్తుంది క్రోమ్ అప్డేట్ ఇట్ వాన్స్ మనం ఏంది చేసింది ఇప్పుడు లెఫ్ట్ హ్యాండ్ కేటబుల్ కదా సో చూస్తే ఇందాక సబ్మిట్ చేసింది 12:06 చేసాం సో గివ్ మీ 6 out of 6 అండ్ యూ కెన్ క్రాస్ చెక్ ఆల్ ది టెస్ట్ కేసెస్ పాస్డ్ ఓకే సో కనిపించింది కదా లేదు బ్రౌజర్కి ఏదో తేడా వచ్చింది ఐ విల్ అప్డేట్ ఇట్ నో ప్రాబ్లమ్ ఓకే ఎనీ క్వశ్చన్స్ ఎనీ అదర్ క్వశ్చన్స్ ఇంకేదన్నా సాల్వ్ చేద్దామా ఈ సాల్వ్ 3 బట్ చూడండి ఫస్ట్ ప్రాబ్లమ్ చేయడానికి నాకు ఎఫర్ట్ పెట్టా మీకు ఎక్స్ప్లెయిన్ చేయడానికి ఎఫర్ట్ పెట్టా బట్ నెక్స్ట్ 2 ప్రాబ్లమ్స్ జస్ట్ లైక్ ఇన్ని మినిట్స్లో అయిపోయాయి బికాస్ నాకు అంతా స్కెల్టన్ అంటే అంతా స్కెల్టన్ ఇక్కడ రెడీ చేసుకొని ఉంది కోడ్ బికాస్ అన్ని సిమిలర్ టైప్ ఆఫ్ క్వశ్చన్స్ కాబట్టి స్కెల్టన్ ఇక్కడ రెడీ అయ్యి ఉంది ఈ స్కెల్టన్తోనే మిగతావి రాసాం మనం ఓకే దట్ ఈస్ హౌ సో సిమిలర్ టైప్స్ ఆఫ్ ప్రాబ్లమ్స్ వస్తే యూ కెన్ రీయూస్ సో దీంట్లో జస్ట్ ఓన్లీ ఒక ఫంక్షన్ రాశా ఎంత లెఫ్ట్ ట్రంకేటబుల్ వచ్చేసరికి నెంబర్ ఆఫ్ డిజిట్స్ వచ్చేసింది ఈ ట్రంకేట్ లెఫ్ట్ ఇది ఒక్కటే రాసాం ఇది రాసాం ఈజ్ లెఫ్ట్ ట్రంకేటబుల్ నార్మల్ ఎప్పుడు రాసినట్టే రాసాం ఓకే దీస్ 2 ఫంక్షన్స్ రాసాం మిగతా అన్ని సేమ్ సో అది సో మోస్ట్ ఆఫ్ ది కోడ్ మీరు రాసింది యూజ్ చేసుకోవచ్చు రీయూజ్ చేసుకోవడానికి తగ్గట్టుగానే ఉండిద్ది బట్ వన్ థింగ్ యూ నీడ్ టు డూ ఇస్ యూ నీడ్ టు బి ఫెమిలియర్ విత్ ద కోడ్ ఏం జరుగుతుంది అనేది యూ నీడ్ టు అండర్స్టాండ్ బెటర్ ఓకే ఇంకా క్వశ్చన్స్ సో ఆఫ్టర్నూన్ క్వశ్చన్స్ కూడా సేమ్ ఇలానే ఉన్నాయి ఓకే 3 ప్రాబ్లమ్స్ ఇచ్చాం 10 లీ ప్రైమ్ లెట్ అస్ సీ వాట్ ఆర్ ద క్వశ్చన్స్ సో ఆఫ్టర్నూన్ ప్రాబ్లమ్స్ చూస్తే ఎంత 10 లీ ప్రైమ్ సో ఎవరైనా చదివారా ఎంత 10 లీ ప్రైమ్ ఏంటో చదివాం సార్ కానీ అర్థం కాలేదు సార్ అసలు 10 లీ అంటే సో కెన్ యూ ప్లీజ్ సార్ నాకు 10 లీ ఒక చిన్న డౌట్ ఉంది మీరు స్క్రీన్ షేర్ చేయరా ఫస్ట్ ఎవరన్నా 10 లీ ప్రైమ్ స్క్రీన్ షేర్ చేయండి అప్పుడు డిస్కస్ చేసుకుందాం డౌట్స్ కానీ క్వశ్చన్స్ కానీ
యా చెప్పనా డౌట్ ఏంటి క్వశ్చన్స్ ముందు రైట్ అప్ ఓపెన్ చే కేశవ్ రైట్ అప్ ఓపెన్ చే యా సో ఎంత టెన్లీ ప్రైమ్ we will read what 10 li prime is. We will say that a number is 10 li, a made up term, if the digits of the number added up to 10. So 1153 is 10 li, but 15 is not. With this in mind, write the function nth 10 li prime of n that takes a non negative integer n and returns nth number that is both 10 li and prime. So first thing is your number should be a prime and sum of all the numbers should be 10 and that's 10 li prime. Sir, chepo. నా డౌట్ ఏంటంటే ఇప్పుడు సపోజ్ నెంబర్ ఇండివిజువల్ డిజిట్స్ యాడ్ చేస్తే లైక్ సపోజ్ 586 తీసుకుంటే 5 + 8 + 6 = 19 వస్తుంది మళ్ళీ 9 + 1 = 10 వస్తుంది అలా చేయాలా లేకపోతే ఓన్లీ 19 వరకు వచ్చింది సో 19 ఇస్ నాట్ ఈక్వల్ టు 10 అని చెప్పి తెలుసుకోవాలా సో యూ కెన్ క్రాస్ చెక్ ఇన్ గూగుల్ ఫస్ట్ గూగుల్ లో చూద్దాం so 10 li primes kodnale only 19 ante sorry only 19 vaste 19 e sum inka ikkada kuda 10 vachindare 1 + 0 cheyaledu kada okay okay 10 okay 19 vaste 19 lane unchal antunava ante na avun sir yeah meer aha meer okka sari cross check cheyachu netlo meer 10 li google lo 10 li annaru kada sir ఓకే 10 లీ ప్రైమ్ అనేది లేదు అంతేనా ఆ ఇంటెక లాస్ట్గా మేడ్ అప్ టర్మ్ అని ఓకే అండ్ హౌ ఉందో లేదో ఒక్కసారి క్రాస్ చెక్ చేయండి సరిపోయింది కదా లేదు అంటే చెక్ చేశాను సార్ నేను 10 లీ అంటే రావట్లేదు సార్ ఓకే సో ఇట్ ఇస్ 10 అయితేనే అంతేగాని మీరు ఫర్దర్ డివైడ్ చేయవసరలేదు ఫర్దర్ యాడ్ చేయవసరలేదు ఓకే మీకు డైరెక్ట్గా సమ్ ఆఫ్ ద నెంబర్స్ 10 అయితే దట్ ఈస్ 10 దట్స్ ఇట్ అంతే సో విచ్ ఇస్ గ్రేటర్ దాన్ 10 ఉన్నా యూ షుడ్ నాట్ రీ యాడ్ దోస్ ఓకే అర్థమైంద ఈజీ క్వశ్చన్ జస్ట్ సమ్ ఆఫ్ ద నంబర్స్ 10 అంతే సార్ మళ్ళీ ఒకసారి రిపీట్ చేయరా నాకు డిస్టర్బెన్స్ వచ్చింది సో యు నీడ్ టు యాడ్ ఆల్ ది టర్మ్స్ ఇన్ ద డిజిట్ ఇట్ షుడ్ బి ఈక్వల్ టు 10 దట్స్ ఇట్ అండ్ ఇట్ షుడ్ బి ఎ ప్రైమ్ టూ కండిషన్స్ 10 లీ ప్రైమ్ డిజిట్ లో ఉన్న నంబర్స్ అన్ని యాడ్ చేస్తే 10 అవ్వాలి అలాగే ఇచ్చిన నంబర్ ప్రైమ్ అవ్వాలి ఓకే ఓకే యా ఇట్స్ ఏ లైక్ 5 మినిట్ ప్రాబ్లం ఫర్ యు నాకైతే 2 మినిట్ ప్రాబ్లం కదా ఓకే షెల్ వి మూవ్ టు నెక్స్ట్ ప్రాబ్లం 10 లీ ప్రైమ్ తర్వాత ప్రాబ్లం వెళ్దామా ఎస్ సార్ ఐడి నెంబర్ రైట్ ది ఫంక్షన్ ఎంత్ టైడీ నెంబర్ దట్ టేక్స్ ఎ నాన్ నెగిటివ్ ఇంట్ అండ్ రిటర్న్స్ ఎంత్ టైడీ నెంబర్ ఎ టైడీ నెంబర్ ఈస్ ఎ నెంబర్ హూస్ డిజిట్స్ ఆర్ నాట్ ఇన్ నాన్ డిక్రీజింగ్ ఆర్డర్ నాన్ డిక్రీజింగ్ ఆర్డర్ అంటే ఏంటి ఇప్పుడు 1 2 3 4 ఇస్తే అది టైడీ నెంబర్ అవుతుంది సార్ కానీ 1 2 4 3 ఇస్తే మాత్రం టైడీ నెంబర్ కాదు ఎందుకంటే నాన్ డిక్రీజింగ్ ఆర్డర్ అంటే ఇంక్రీజింగ్ ఆర్డర్ ఈక్వల్ అవ్వచ్చు ఇంక్రీజింగ్ కూడా అవ్వచ్చు ఈక్వల్ అవ్వచ్చు ఈక్వల్ అవ్వచ్చు లేదా ఇంక్రీజింగ్ ఉండాలి నెంబర్ అంటే ఇప్పుడు 1 1 2 ఇస్ ఏ టైడీ నెంబర్ 1 1 2 ఇస్ ఏ టైడీ నెంబర్ బికాజ్ డిక్రీజింగ్ ఆర్డర్ లో లేదు అది అక్కడ ఓకే 122 ఇస్ ఏ టైడీ నెంబర్ ఓకే 146 ఇస్ ఏ టైడీ నెంబర్ 189 ఇస్ ఏ టైడీ నెంబర్ ఓకే 159 ఇస్ ఎ టైడీ నెంబర్ విచ్ ఆర్ నాట్ టైడీ నెంబర్స్ 142 141 143 140 దీస్ ఆర్ నాట్ టైడీ 144 ఇస్ ఆల్సో టైడీ బికాస్ ఈక్వల్ ఉంది కాబట్టి నాట్ ఎ ప్రాబ్లం ఓకే ఇది ఈజీయే కదా నాట్ సో డిఫికల్ట్ రైట్ ఎస్ నో ఓన్గా చేయండి క్వశ్చన్స్ అండి ఓకే డోంట్ ట్రై టు టేక్ ద హెల్ప్ ఆఫ్ ఇంటర్నెట్ ఓకే మీ ఓన్గా రాయడానికి ట్రై చేయండి థర్డ్ క్వశ్చన్ isomorphic automorphic okay sorry my bad automorphic in mathematics an automorphic number is a number whose squares end in the same digit as the number itself ante edana oka number teeskoni aa number ni square chesthe aa vachina square kuda end with the number ante ipudu 5 square chesthe 25 25 ends with 5 okay 25 square which is 625 25 square chesthe 625 vachindi which is also 625 ends with same 25 so meer edanna number isun dani square chesthe aa square number end lo kuda manam first number original number unte that is called automorphic number meer kon example chodochu ikkada 76 square 5776 so whereas 76 i mean 5776 ends with 76 so it's a automorphic number bond kada question idu koncha time out ayyademo time out ayithe naaku ping cheyandi nenu koncha time increase chestanu
సార్ నేను ఫస్ట్ అది ఓన్లీ లాస్ట్ డిజిట్ ఒకటే కన్సిడర్ చేయాలనుకున్నాను సార్ లాస్ట్ డిజిట్ కాదు యాజ్ ఇట్ ఇస్ మనం ఏదైతే స్క్వేర్ చేస్తున్నామో ఆ నెంబర్ మొత్తం లాస్ట్లో ఉండాలి ఓకే లైక్ మీరు 76 చూస్తే 5776 మొత్తం ఉంది 76 890625 కొంత చూడండి 890625 లాస్ట్లో ఉంది సో అలా అన్నమాట ఓకే బాగుంది కదా ఈ ప్రాబ్లం ఇది కొంచెం టఫ్ మరీ ఎక్కువ టఫ్ ఏం కాదు కొంచెం టఫ్ ఇంకా డౌట్స్ క్వశ్చన్స్ ఆస్క్ మీ ఎనీథింగ్ సార్ చెప్పనా సార్ సో బేసిక్ గా మనం ఇచ్చిన నెంబర్ ని స్క్వేర్ చేసుకుంటాము అవును ఒక సర్టెన్ డిజిట్ ఇంకో నెంబర్ వస్తుంది అవును ఇప్పుడు ఆ నెంబర్ ని ఈ నెంబర్ తో లైక్ సపోజ్ 25 ఉంటే 2 డిజిట్స్ ఉన్నాయి సో లాస్ట్ 2 డిజిట్స్ మాత్రమే కంపేర్ చేయాలి అంటే ఫర్ సపోజ్ ఇక్కడ ఎగ్జాంపుల్ చూడు క్లియర్ గా అర్థం అయిపోయింది 89065 హోల్ స్క్వేర్ ఉంది 89065 మొత్తం లాస్ట్ లో ఉండాలి మన స్క్వేర్ లో ఆ పక్కన 7932128906 ఉంది కదా అలా లాస్ట్ లో 890625 ఉంది నెంబర్ యాజ్ ఇట్ ఇస్ గా ఉండాలి లాస్ట్లో ఉండాలి మధ్యలో ఎక్కడా కాదు షుడ్ ఎండ్స్ విత్ దట్ నెంబర్ మధ్యలో ఉండటం కాదు ఓకే ఓకే సార్ సో బేసిక్ గా డివైడ్ చేస్తాము సారీ మాడ్యులస్ ఫైండ్ అవుట్ చేస్తాం అంతే కదా సార్ లాజిక్ మీరు ఆలోచించుకోండి ఐ డోంట్ వాంట్ టు డిస్కస్ దిస్ క్వశ్చన్ హియర్ ఐ డోంట్ వాంట్ టు డిస్కస్ ది లాజిక్ ఓకే యు ట్రై టు డు ఇట్ ఆన్ యువర్ సార్ ఎలా చేయాలి ఇందాక మనం మ్యాథమెటికల్ గా చేసాం చూసారా ఎగ్జాంపుల్ రాసుకొని చేసాం కదా ఇందాక అలా మీరు ఒక ఎగ్జాంపుల్ రాసుకొని చేసుకోండి ఎలా ఉండింది లాస్ట్ లో ఎలా ఫైండ్ అవుట్ చేయాలి అని ఓకే సో దిస్ 3 ఆర్ ఈజీ ప్రాబ్లమ్స్ నాట్ ఇట్ వాంట్ టేక్ సో మచ్ టైం లాస్ట్ ప్రాబ్లమ్ ఈజ్ ఎ బిట్ ట్రికీ బట్ ఇట్ ఈస్ ఆల్సో రైటింగ్ ఏ ఫంక్షన్ దట్స్ ఇట్ ఓకే సో ఐ హోప్ మీరు మీకు అర్థమై ఉంటుంది ఫంక్షన్ లో ఫంక్షన్ ఎలా కాల్ చేస్తున్నాం ఏంటి అనేది ఓకే సో ట్రై టు ప్రాక్టీస్ సో ఇవి మూడు కూడా సేమ్ ప్యాటర్న్ కాబట్టి లాస్ట్ 3 ఏ ప్యాటర్న్ లో చేసాం ఇది కూడా అలాగే చేయడానికి ట్రై చేయండి ఓకే సో ఇఫ్ యూ డోంట్ హ్యావ్ ఎనీ క్వశ్చన్స్ యూ కెన్ క్లోజ్ ది సెషన్ యూ కెన్ స్టాప్ స్క్రీన్ షేర్ నో ప్రాబ్లమ్ సో గైస్ ఇఫ్ యూ హ్యావ్ ఎనీ క్వశ్చన్స్ ఆర్ డూ యూ వాంట్ మీ టు సాల్వ్ సమ్ అదర్ ప్రాబ్లమ్ ఏదైనా నిన్నటివి కాకుండా ఇంకేదైనా మీరు బాగా స్ట్రక్ అయినా ఇబ్బంది పడిన ప్రాబ్లం ఏమైనా ఉంటే సారీ నిఖిల్ సార్ రచన మొన్న ఏదో అడిగింది సార్ అంటే నిన్న ఓకే రచన సారీ అర్థం కాలేదు వాయిస్ లూప్స్ లో గెట్ కేత్ డిజిట్ అని కేత్ డిజిట్ అడుగుతుంది గెట్ కేత్ డిజిట్ ఓకే షాల్ ఐ సాల్వ్ ఇట్ అండ్ షో ఇట్ టు యు ఓకే విచ్ మాడ్యూల్ ఇట్ ఇస్ ఓకే వేరియబుల్స్ లూప్స్ అస్ వేరియబుల్స్ ఫంక్షన్స్ అండ్ కండిషన్స్ ఒక్క నిమిషం అంటే క్రోమ్ లో రావట్లేదు కదా సో విచ్ ప్రాబ్లమ్ లూప్స్ కాదు సార్ వేరియబుల్స్ ఓకే గెట్ కేత్ డిజిటా ఓకే ఫైన్ ఇంకా లూప్స్ అనుకున్నాను ఫైన్ ఓకే ఇది ఆల్రెడీ మన వాళ్ళు చాలా మంది చేశారు ఎనీబడి వాంట్ టు షో హౌ టు సాల్వ్ ఇట్ చేసి చూపిస్తారా లైవ్ లో నేను చేయను ఇప్పుడు నేను చేసినట్టు చేసి చూపించగలరా అది వన్ లైనే సార్ అది ఏం ఎక్స్ప్లెయిన్ చేయాలో తెలియట్లేదు అంటే ఎగ్జాంపుల్ తీసుకొని కేత్ డిజిట్ రాటాకి ఎలా చేస్తావో చెప్పు ఒక ఎగ్జాంపుల్ తీసుకొని ఇందాక నేను 874 తీసుకొని నాకు 8 రావాలంటే ఎలా చేసాం 74 డివైడ్ అవటాకి ఎలా చేసాం అలా మ్యాథమెటికల్గా ఎక్స్ప్లెయిన్ చేయి ట్రై చేయి ఆర్ షుడ్ ఐ సాల్వ్ ఇట్ ఓకే ఐ విల్ సాల్వ్ ఇట్ నో ప్రాబ్లమ్ జస్ట్ గివ్ మీ మినిట్ గైస్ జస్ట్ ఐఎమ్ ఓపెన్ డౌన్లోడింగ్ ఇట్ and power CSPP so get kit is it
లెట్ మీ షేర్ మై స్క్రీన్. ఓకే, గెట్ kth డిజిట్. ఓకే, సో ఫ్యూ ఎగ్జాంపుల్స్ చెప్తారా? ఇన్పుట్ జీరోలో 789 అండ్ జీరోయిత్ నెంబర్ అడిగాను. జీరోయిత్ నెంబర్ ఈస్ వాట్ ఈస్ అవుట్పుట్? జీరోయిత్ నెంబర్ ఈజ్ 9. సో స్టార్టింగ్ ఫ్రమ్ బ్యాక్ జీరోయిత్ నెంబర్ ఈజ్ 9 అండ్ ఫస్ట్ నెంబర్ ఈజ్ 8, సెకండ్ నెంబర్ ఈజ్ 2 అండ్ ద సేమ్. ఓకే, సో ఇట్ సారీ దే సెడ్ లైక్ ఇట్ షుడ్ వర్క్ ఫర్ ఐదర్ ఫర్ పాజిటివ్స్ ఆర్ నెగిటివ్స్, దేనికైనా వర్క్ అవ్వాలి అన్నారు. సో విల్ ట్రై టు సాల్వ్ ఇట్. ఫస్ట్ ఇచ్చిన ఎగ్జాంపులే తీసుకుందాం. సారీ, ఎగ్జాంపుల్ ఏమి ఇచ్చారు? 789 జీరో ఇచ్చారు. సో ఐ వాంట్ టు గెట్ ది నెంబర్ ఇన్ జీరోయిత్ ప్లేస్. జీరోయిత్ ప్లేస్ 9 ఎలా వచ్చింది నాకు? 9. ఐ వాంట్ టు గెట్ 9. హౌ ఐ కెన్ గెట్ 9? ఎనీవన్? హౌ ఐ కెన్ గెట్ 9? మాడ్యులస్ ఆఫ్ 10. మాడ్యులస్ ఆఫ్ 10. మాడ్యులస్ ఆఫ్ 10 విల్ గివ్ మీ 9. ఫర్ సపోజ్ ఇఫ్ 789 దే గేవ్ 1, ఐ వాంట్ 8, ఓన్లీ 8. హౌ ఐ కెన్ గెట్ 8? Now modulus of 100 will give me 8. Will it give 89 or such, sir? Okay, 89 achindi mari. 8 kavalante appudu 100 ki. Yeah, 100 ki 89 achindi, 8 achindi. How can I get 8 from that? 8 ela achindi? Aa number ni malli replace cheyali. Sorry, aa number ni malli నవీన్ ఇస్ సేయింగ్ సంథింగ్. మనకు వచ్చిన రిమైండర్ సేవ్ చేసుకొని మళ్ళీ దాన్ని లూప్ చేయాలి. ఓకే, 789 ని లూప్ చేయటం, లూప్ లేదు దీంట్లో. 789 ని, సో నాకు ఫస్ట్ డిజిట్ కావాలంటే 10తో పర్సంటేజ్ అన్నాం, సెకండ్ డిజిట్ కావాలంటే 100తో పర్సంటేజ్. ఓకే, ఈ 10 100 అనేది నాకు ఎలా తెలిసింది? 10 పవర్ ఎంత ఎంత సబ్స్టిట్యూట్ చేయాలి? 10 పవర్ a+1, కే ప్లస్ వన్. పర్ఫెక్ట్. సో నాకు జీరోయిత్ నెంబర్ కావాలంటే పర్సంటేజ్ 10 చేయాలి. 100 సెకండ్ వన్స్ డిజిట్ కావాలి అంటే 10 పవర్ 2 వేయాలి, 100. అండ్ ఈ టర్మ్ కావాలి అంటే 2, సెకండ్ డిజిట్ కావాలి అంటే 10 స్క్వేర్. 100తో చేస్తే నాకు 789 వచ్చింది యాజ్ ఇట్ ఇస్. సో ఒక నెంబర్ వచ్చింది, 789 పర్సంటేజ్ సంథింగ్ చేస్తే నాకు ఒక నెంబర్ వచ్చింది. ఆ నెంబర్కి లాస్ట్ ప్లేస్లో అంటే ద ఫస్ట్ ప్లేస్లో ఖచ్చితంగా ఈ నెంబర్ ఉండిద్ది. హౌ కెన్ ఐ గెట్ దట్? Divided by? ఇందాక చేసాను కదా సార్, 10 పవర్ నెంబర్ ఆఫ్ డిజిట్స్. నెంబర్ ఆఫ్ డిజిట్స్ కనుక్కోవాలంటే నేను లూప్స్ వాడకూడదు, వైల్ లూప్. ఐ షుడ్ నాట్ యూజ్ వైల్ లూప్. గైస్, మీరు అందరూ చేశారు, ఇది చేసి చెప్పడానికి ఇబ్బంది పడుతున్నారు. సి, ఏం చేయాలి? కే సార్. సారీ సారీ సిద్ధార్థ్. కే కే కే. సో కే ఎంత? ఇనిషియల్గా 789 1 తీసుకుందాం. ఫర్ సపోజ్ ఎగ్జాంపుల్గా 789 పర్సంటైల్ 10 పవర్ k+1, విచ్ ఈస్ 10 స్క్వేర్. ఓకే, 10 స్క్వేర్ ఈస్ 100. ఇఫ్ ఐ డూ 789 పర్సంటైల్ 100, వాట్ ఈస్ అవుట్పుట్ ఐ విల్ గెట్? 789 పర్సంటైల్ 100, ఐ విల్ గెట్ 89. ఓకే, 89 డబల్ స్లాష్ 10 పవర్ కే అన్నారు. ఓకే, 89 డబల్ స్లాష్ 10, వాట్ ఈస్ ద అవుట్పుట్? 8. ఇస్ ఇట్ 8? ఓకే, సో ఐ గాట్ ఇట్. సో షాల్ వి ట్రై దిస్ ఫార్ములా? ఈ ఫార్ములా ట్రై చేద్దాం ఇక్కడ. ఓకే, ఇన్ 789 ఐ విల్ సబ్స్టిట్యూట్ మై డిజిట్. డిజిట్ పర్సంటైల్ 10 పవర్ k+1. ఓకే, సో ఇదంతా ఒకటి పర్సంటైల్ అవ్వాలి ఫస్ట్. ఓకే, అయ్యాక డబల్ డివైడ్ 10 పవర్ k, అంతేనా? ఇస్ ఇట్ వాట్ వీఆర్ టాకింగ్ అబౌట్? సారీ, ఓకే, కామెంట్ చేస్తా బికాస్ మళ్ళీ తప్పు అయితే క్రాస్ చెక్ చేసుకోవటానికి. సో ఇట్ షుడ్ వర్క్ ఫర్ ఈవెన్ నెగిటివ్ నెంబర్స్. సో డిజిట్ ఈక్వల్ టు apps of digit. So negative number కూడా పాజిటివ్ చేసుకొని చెక్ చేస్తున్నాం. సో ఐ విల్ క్రాస్ చెక్ వెదర్ ఇట్ ఈస్ వర్కింగ్ ఫర్
టెస్ట్ కేసెస్ అన్నమాట. ఫస్ట్ టూ టెస్ట్ కేసెస్ అయితే పాస్ అయింది. ఐ డోంట్ నో హౌ అబౌట్ ఐ మీన్ ఇన్బిల్ట్ టెస్ట్ కేసెస్. సబ్మిట్ చేసి ట్రై చేస్తా. Get kth digit. Yeah, so it's passed all test cases. 10 by 10. So ఏం చేసాం? ఏమన్నా చేసామా మనం? మన ఓన్గా ఏమన్నా చేసామా? జస్ట్ ఒక ఎగ్జాంపుల్ తీసుకొని దాన్ని సాల్వ్ చేయడానికి ట్రై చేసాం. ఓకే, దిస్ ఈజ్ వాట్ యూ నీడ్ టు బిల్డ్ ఆన్ పేపర్. మీరు ఈ పేపర్ మీద బిల్డ్ చేసుకుని ఈ ఫార్ములా బిల్డ్ చేసుకుంటే దెన్ ఇట్ ఈస్ ఈజీ. యాస్ టు సబ్స్టిట్యూట్ చేశాను నేను, అంతే కదా. నేను ఇంకేమన్నా చేశానా అంతకుమించి? యా, ది థాట్ ఈస్ యూ నీడ్ టు గెట్ దిస్, యూ నీడ్ టు బిల్డ్ దిస్ ఫార్ములా. మీరు ఎక్కడైనా స్ట్రక్ అయినా కానీ ఏదైనా చేస్తున్నా, యూ నీడ్ టు బిల్డ్ దిస్ ఫార్ములా. ఇందాక పవర్ఫుల్ నెంబర్ అవి చేస్తున్నప్పుడు కూడా వీ రోట్ ఇట్ లైక్ దిస్. సో వీ నీడ్ టు రైట్ ఇట్ ఆన్ ఏ పేపర్ అండ్ వీ నీడ్ టు బిల్డ్ ద ఫార్ములా. ఆ ఫార్ములా బిల్డ్ చేసుకుని దాంట్లో సబ్స్టిట్యూట్ చేసుకుంటే ఇట్స్ వెరీ ఈజీ నెంబర్స్తో వర్క్ చేసేటప్పుడు. బేసికలీ ఓన్లీ నెంబర్స్తో వర్క్ చేసేటప్పుడు. ఓకే, సో ఇట్స్ ఈజీ రైట్? బేసికలీ సో ఈజీ. ఎక్కడ మనం ఏం చేయలేదు, జస్ట్ డిడ్ సమ్ మ్యాథమెటికల్ ఆపరేషన్, దట్స్ ఇట్. ఓకే, సో దిస్ ఈజ్ హౌ వీ నీడ్ టు డూ ది గెట్ కేత్ రిజల్ట్. ఫైన్. ఇంకా క్వశ్చన్స్? ఎనీ క్వశ్చన్స్? ఓకే, షాల్ వి క్లోజ్ దిస్ సెషన్? సో మిగతా 3 ప్రాబ్లమ్స్ సాల్వ్ చేస్తూ ఉండండి. And afternoon I will again meet you and we'll have some discussion. Okay, so after 3 I will try. If anything I need to tell you, I will meet you, and if nothing is there, I will meet you individually. Okay, yeah, so thank you all. Bye. Bye, sir. Yeah, Abhilash sir, nada de ok sir chustara sir palindrome eda poi okay, I will stop this recording here.